ยิ่งแล้ว ได้แอ่วเมืองเหนือ เมืองตี้งามเหลือ เหลือไปได้อู้กำเมือง เมืองพระโลวัดเจ้าแฮรุ่งเรือง พระบาทมิ่งเมือง เมืองแป้งามแต๊เสี้ยมใจ๋ แอ่วเมืองน่านน้องลำน้ำน่าน แห่งหลวงตระการ สานซากโขดหินน้อยใหญ่ พระธาตุแจ้งแจ้งใส สุขใจ๋ซึ้งใจ๋ไหว้พระเป็นศรี เมืองละครนครเขลาง รถมาลำปาง นั่งพลางนึกเพลิดเพลินดี คำงามผาไทยก็มี หินย้อยงามดี สวยดีน้ำตกตาดเมย ไปสุดเหนือถึงเขตแม่สาย ไปแอ่วเจียงฮาย สายน้ำแม่กกหลั่งเลย เจียงแสนแดนแคว้นเก่างามดังเกย ฟ้าชุ่มลมเชย ไทยเกยไปแล้วม่วนใจ๋ ถิ่นพะเยาเมืองงามเหมือนเก่า แอ่วกว๊านพะเยา พระเจ้าตนหลวงตนใหญ่ สาวงามนามดอกคำใต้ ติดใจ๋งืดใจ๋จะได้บอกขาน เมืองละปูนลำพูนโสภา สวยงามวัดวา ปู๋จาวัดเก่าบ้านปาง แอ่วสาวอู้สาวป่าซาง สมกำควรอ้าง สำอางเหมือนอย่างนางฟ้า เมืองหมอกครึ้มคือแม่ฮ่องสอน มีม่านดอยซ้อน ซอกแซมสลับเหลี่ยมผา มีจ๊างหลายวัดเก่าไม้ศรัทธา เมืองแร่พนา เพลินตาเอื้องแสงเอื้องดอย แอ่วเจียงใหม่เมืองงามยิ่งใหญ่ เล่นน้ำปี๋ใหม่ ได้ผ่อกระทงไหลลอย สาวงามงานแห่งานปอย แอ่วดอยฮักดอยสุเทพภูพิงค์ เมืองเอื้องงามคนงามน้ำใจ๋ ยิ้มแย้มแก้มใส ชุ่มใจ๋ใผก็อยากอิง ฮ่มเย็นเป๋นตี้เปิ้งปิง ทั้งจาย ทั้งหญิง ฮักจริงฮักยิ่งเมืองเหนือ มีสลึงพึงบรรจบให้ครบบาท จะไม่ขาดสิ่งของต้องประสงค์ ถ้ามีน้อยจ่ายน้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย บ่ายมา 3 โมงหรือว่า 15 ครับ 15 ถึง 17 นาฬิกา บ่าย 3 โมงถึง 5 โมง ก็มาเปิดหมุนคืนมาฟังรายการสารธรรมยามแลงยามค่ำ วันนี้พรำว่าเป๋นวันจันทร์ ภาระหน้าตี้ของอาตมาภาพตุ๊ลุงยองเนาะ อาจารย์ชัยวัฒน์ นาคเสโน มาทำหน้าตี้ออก นางอู้นางจ๋ากับป้อออกแม่ออกศรัทธา นับตั้งแต่เวลานี้เป๋นต้นไปก็นางอู้นางจ๋าอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อยนะ นางอู้อยู่นี่คนเดียว ว่าเหมือนมีใผฟังนะ อู้คนเดียวอย่างผีบ้า แต่ว่าเปิ้นฟังกั๋นนักกั๋นหลายเนาะศรัทธา ตุ๊ลุงนั่งอยู่นี่อู้คนเดียวเนี่ย เปิ้นฟังกั๋นหลาย พอกบ้านพอกเมืองเนี่ย ก็ส่งสัญญาณไปก็หลายสถานีอยู่ ก็ต้องขอขอบคุณตางคลื่นบุญสถานีแต่ละคลื่น แต่ละคลื่น ตี้เปิ้นมีน้ำจิตน้ำใจ๋อันงามเนาะ งาม แล้วก็คือว่าเอารายการของครูบาอาจารย์กู้ตนกู้องค์ เอาไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธา คนเฒ่าคนแก่ตี้อยู่ตางหอตางเฮือนได้ฟังกั๋นไปจะนั้นน่ะเนาะ ศรัทธาญาติโยมตังหลาย ตั้งแต่วันจันทร์ถึงวันศุกร์เนาะ วันเสาร์วันอาทิตย์นี่บ่มี จะมีวันจันทร์ถึงวันศุกร์ ก็เปิดฟังกั๋นได้ตั้งแต่บ่าย 3 โมงถึง 5 โมง ก็ขอขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมมาส่งเวลาตั้งแต่บ่าย 3 ถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเด้อ FM 98.75 เมกะเฮิรตซ์นี่ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 88.50 เมกะเฮิรตซ์ พี่น้องฝางแม่อายไชยปราการก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์เนอะ องค์กะลงในเมืองก็ฟังกั๋นครอบคลุมกั๋นหมดอะนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผารามจากอำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์นะ และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเนอะ FM 106.50 เมกะเฮิรตซ์ โดยพี่น้องตางลำปางก็ฟังกั๋นนะ อันนี้เป๋น รายนามรายจื่อของสถานีแต่ละคลื่น แต่ละคลื่น ตี้เปิ้นฮับลิงก์สัญญาณไป ก็ต้องขออนุโมทนาบุญตวยเน่อ ได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋น ก็ตรงกับวันจันทร์ วันจันทร์ตี้ 17 วันนี้เน่อ ของเดือนสิงหาคม 2569 พร่ำว่าเป๋นวันเดือน 11 ขึ้นมานี่ 4 ค่ำแล้วกั๋นเนาะ ออกมานี่ 4 ค่ำเนี่ย วันเวลามันโวย ศรัทธาเด้อ เดือนนี้เดือน 11 เดือนหน้าก็เดือน 12 ก็ปล่อยเปรตปล่อยผีกั๋นนำแล้ว เอี้ย วันเวลาล่วงเลยไปผ่านไปเนี่ย ก็เดี๋ยวก็ค่ำ เดี๋ยวก็มืดอะนะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นเฮาก็อยู่กั๋นด้วยความไม่ประมาท ขาดสติกั๋นไปนะ ตอนนี้ไป ตุ๊ลุงก็จะน้อมนำเอาคติธรรม บันทึกความสุขของคุณไมตรี ลิมปิชาติ ลิมปิชาติ เกยว่าแล้วนะ อันนี้ก็ของแม่ครูเกษณี ชัยเทพเนาะ แม่ครูเปิ้นส่งมา ขอบคุณเน่อแม่ครูเน่อ อันนี้เกยว่าละ อยากห้ากับ 10 ไม่ นี่ มันเป๋นเจื้อใด ลองฟังก่อนนะ ลองเลิก เกยฟังแล้วกะ เปิ้นว่านะ คุณโยมไมตรีว่า ปีนี้ผมอายุ 81 ปีกว่าแล้ว เอ้ยนะ สงสัยเหมือนกั๋นว่าทำไมถึงยังไม่ตาย เปิ้นว่าของเปิ้นนะ ทำไมถึงยังไม่ตาย มีคนฮู้จักกั๋นคนหนึ่งถามผมว่า ผมมีหลักการในการทำตั๋วอย่างใดถึงมีอายุมั่นยืนยาวแน่ ถึงว่าผ่อใบหน้าใบต๋าก็สีหนุ่มอยู่นะ บ่ตุ๊กบ่โศกนะ บ่ดำคำเขียดสังนี่นะ ประก๋านแรกนั้นเปิ้นก็ตอบว่า ตอบได้ทันทีว่า ก็คือ ผมมองทุกอย่างในแง่บวก ในแง่บวกก็คือมองโลกในแง่ดีอะ ศรัทธา ส่งผลหื้อมี เป๋นคนอารมณ์ดีนี่ คันเฮาผ่อหยังนี่มันเป๋นตุ๊กนี่ มันก็เศร้าใจ๋ ใจ๋หมองเฮา เฮาผ่ออันใดก็เป๋นธรรมะไอ้เนาะ เฮาผ่อเนี่ยปรุงตวย แล้วเปิ้นก็เรียกว่า ดูอะไรคิดในทางบวกนะ จะไปผ่อไปตางลบ นอกจากนั้นก็คือการปฏิบัติตั๋วต๋ามสูตรห้าอย่าง ห้าอยากนะ กับ 10 ไม่ ตี้ผมคิดค้นขึ้นมาเอง นี่ เปิ้นแต่งเองฮ้องเองนะ โห บ่ใจ้ อันนั้นมันเพลงนี่ อันนี้เปิ้นแต่งขึ้นมาเองนะ อยากห้านี่ก็คือใค่ทำอย่างเอี้ยห้าอย่างนะ คือหนึ่ง อยากกิ๋นหยังก็กิ๋นไป นี่ ใค่อยากกิ๋นหยังก็กิ๋นน่ะ ลุงเอ้ย มีหยังของบ่าเก่าบ่าก่อนน่ะ ตำน้ำพริกเขือนอนอ่องกา ตำเขือกา นี่ ตำน้ำพริกถั่วดินกาเนี่ย หรือว่าจะเอาอันไข่นี่ก็ตำน้ำพริกได้นะลุงเด้อ เอาตุ่มๆ แล้วเฮาก็จี่พริกดิบเนี่ยกะ เอาตำเถอะ โอ้โห เฮาผ่ออย่างนั้น น้ำพริกต่อ ใค่อยากกิ๋นจ่อผักปังกา จ่อผักกาดกา แม่อันถั่วเน่าแคบกา โอ้ ตุว่ามาเนี่ย มันเป๋นของกิ๋นครูบาทั้งหมดเลย อย่าว่าอันคุมริ้วบองไอ้เนาะ ก็อยากกินอะไรก็กิน เนี่ย ข้อที่หนึ่งนะ ศรัทธา กิ๋นติ๊กๆ ตกลงเฮ้ย จะไปเบื่อข้าวเบื่ออาหารเน่อ ข้าวนี่ตกตึงต๊องเป๋นยาติ๊บเน่อ อาหารน่ะ แปลว่ากองทัพเดินด้วยท้องนะ กิ๋นไป กิ๋นพร้อมหยัง เพราะว่าหนึ่ง เอามันฮองกระเพาะเฮา แล้วเฮาจะได้กิ๋นยา ลุงเอ้ย ไผบ่ได้กิ๋นยาพ่อง คนเฒ่าเนี่ยมีกา มาตึงได้กิ๋นหมดๆ น่ะ มาตุ๊ลุงก็ยังได้กิ๋นฮะ ฮองกระเพาะเน่อ อันกระเพาะตาโหนะ เปิ้นว่านะ ข้อที่หนึ่ง อยากกินอะไรก็กินนะ ข้อที่สองเหรอ อยากเที่ยวก็เที่ยวนะ ใค่ไปแอ่วตี้ไหน ใค่จะไปแอ่วตี้ไหนก็ไปลุงเอ้ย ใค่ไปแอ่วเมืองญี่ปุ่น บุ่นไปเมือง โอ้โห ญี่ปุ่นมันไก๋นี่ แอ่วในเมืองไทยเฮาเนี่ย ใค่ไปแอ่วไปแหวง ปืดหูปืดต๋าก้าก็ไปนะ จะไปเป๋นกบในกะลา ผ่อบ้านผ่อเมืองเปิ้นพ่องอี้น่ะเนาะ เปิ้นอยู่กั๋นเจื้อใด เปิ้นเยียะหยังกั๋น จะหื้อ ทำมาหากิ๋น จะหื้อพ่องอี้น่ะ ไปจนเฮาไปกรุงเทพฯ นี่เนาะ ผ่อบางตี้บางแห่ง ปะโอ้ย ก๋างตุ้งก๋างนานี่สุดจินหูจินต๋าลุงเอ๋ย เฮาไปผ่อเปิ้นนะ เนี่ย เปิดหูเปิดต๋า ตุ๊ลุงนี่กั๋นไปไหน กั๋นได้นั่งรถก็เป๋นว่าม่วนอะนี่ ม่วนเนาะ ได้ผ่อบ้านผ่อเมือง เปิดหูเปิดต๋ากั๋นไป ตังเขาตังดอยก็ โอ้ ดอยหมู่นี้ก็ อันนี้ไผป่าเห็ดตึงหมดเลยนะ ก็คือว่านี้ ข้อตี้สองนี่คืออยากเที่ยวก็เที่ยวไป ข้อตี้สามเหรอ ข้อตี้สามคือ อยากจะทำอะไรก็ทำ นี่ ในคุ้มโฮ่หอเฮือนเฮานี่มันมีหยังเนี่ย กว้างอยู่พอมันก็ละบกอะ บกแล้วก็ถุยดินก็เอาผักไม้ไส้เครือมาปลูกก้า ผักแคบก้า ปลูกพืชผักสวนครัวไปเนาะ ใค่ทำหยังก็เป๋นก๋านออกก๋ำลังก๋ายคนเฒ่าเลย ออกก๋ำลังก๋ายโตย ศรัทธา บกดินสินตอนี่นะ ตุ๊ลุงเขาก็ปูตั๋วนอนเนี่ย ตุ๊ลุงก็จ้วยเณร โอ้ ละอ่อนมันยังมาแข็งแรงอยู่ ล้อเข็นเนี่ย ปะโธ่ ข้างแป๊ดไปแป๊ดมานี่เนี่ย ตุ๊ลุงยกสองสามก้อนก็บ่โล เสาห้าห้าแล้ว แล้วปะโธ่ มันหลับดีเฮ้ย มันเยียะก๋านน่ะเนาะ มันหลับดี โอะกะนะโมก็กอยเยียะตวยเขาไปอันนี้ เยียะตวยตุ๊ลูกตุ๊หลาน ลูกหลานเณร เขาก็เยียะไปปูตั๋วนอนเด้อปู ตังหลายถาดปู จ๋ำแล้วเด้อ อ้าว ข้อตี้สาม อยากทำอะไรก็ทำไป ข้อตี้สี่แล้วหยัง อยากจะพักผ่อนก็พัก นี่ ใค่พักผ่อนก็พัก เอาลุงเอ๋ย พักผ่อนนอนหลับหื้อพ่องอี้น่ะ ไปโฮมก๋านโฮมงานนักล้ำไป แบ่งเบาภาระ เฮาก็พักผ่อนหื้อพ่องอี้น่ะ อยากพักก็พัก ห้า ข้อสุดท้าย อยากไปพบเพื่อนเพื่อนก็ไป นี่ ไปปะเปื้อนฝูงหื้อพ่อง เปื้อนฝูงในสมัยเมื่อก่อนอ่อนมา สมัยยามเฮียนหนังสือตวยกั๋น นี่ เอี้ยนะ เขายามต๋าย ลุ่มหายต๋ายจากเตอก็ไปแอ่วกั๋น โต้งหากั๋น เอี้ยนะ เพราะว่ามันเป๋นเปื้อนฝูงกั๋น สะปดโต้ สมัยเป๋นละอ่อนยิงนกตกป๋าตวยกั๋นเนี่ย มันตึงมีแล้วเนาะ ศรัทธา อยู่ก๋างตุ้งก๋างนาก้านี่ อันนี้บ้านนอก วิถีอันของบ้านนอกล่ะ หาโบกหาหนองกั๋นเนี่ย มันตึงมีลูก ศรัทธาเนาะ กึ๊ดเถิงหนสมัยแต่ก่อนอ่อนมานะ ศรัทธา อันนี้คืออยากห้า ต่อไป ส่วนตี้บ่อยากลอ ส่วนไม่นะ ไม่ก็มีดังนี้เน่อ มี 10 ข้อตวยกั๋นนะ ไม่นี่มีหยังปะล่ำ คือหนึ่ง ไม่น้อยใจลูกหลาน เนี่ย ไปน้อยใจ๋ลูกหลานเน่อ ละอ่อนนี่ เฮามันต่างวัยเนาะ ศรัทธาเนาะ เอาว่ากำกิ๋นเดี๋ยวนี้ เอาบ่จ่อผักปังอะ ลำอะ เณรเอ๋ยน่ะ มันบ่ใจ้มัก มันบ่ใจ้กิ๋น เณรเขาน่ะ มันมักไปตังจ๋าวตังจืนหมดเนี่ย มันต่างวัยมาเนี่ย มันละมาอย่างเฮาหมด มันมีแล้ว หนึ่ง ไม่น้อยใจลูกหลาน ลูกหลานมันก็ไปแถมอย่างนึ่ง สำเตอเฮาก็เป๋นละอ่อนก่อน เฮาก็ไปแถมอย่างนึ่ง เดี๋ยวนี้ต๋าเขาอะ เนี่ย เฮาเฒ่ามาแล้วนะ เฮาจะไปน้อยใจ๋เขานะ จะไปน้อยอกหมองใจ๋เขา ปล่อยเขาไป สอง ไม่โกรธเพื่อนๆ ที่คิดต่างเนี่ย นะ ก็อยู่ตวยกั๋นเป๋นจุมเป๋นหมู่ จะไปอู้ก๋านเมืองนะลุงเน่อ สาม ลุง สาม ไม่เอาตัวเองไปเปรียบเทียบกับคนอื่น นี่ ไปเปรียบเทียบกับเปิ้นได้อย่างใด โตใผก็โตมัน โตใผก็ใจ๋มัน เอี้ย ข้อตี้สี่ บ่เอาอดีตตี้เกยผิดหวังพลั้งพลาดมา มารบกวนในชีวิตปัจจุบัน นะ อดีตตี้มันผ่านไปแล้วเนาะ ก็บ่ต้องไปกึ๊ดหามันละนะ อดีตก็คือสิ่งตี้มันผ่านไป เอาปัจจุบันไว้ก่อน อนาคตะ พูกนี่มาบ่เถิงตวยนี้ เอาวันนี้ไว้ก่อนนี่นะ ข้อตี้ห้า ลุงเอ๋ย บ่ห่วงลูกห่วงหลานจ๋นเกินไป จ๋นเป๋นตุ๊กข์ใจ๋น่ะ จะไปห่วงเขาล้ำไป ศรัทธา ฟังตุ๊ลุงทองเปิ้นอู้เมื่อเจ๊าเนี่ย เป๋นตี้สำนึกเหมือนกั๋นเน่อ มีลุงคนนึ่งมาอู้ อู้กับตุ๊ลุงทองว่า ตุ๊ลุง ผมนี่จะตัดหางปอยแล้วนะ ไอ้นี่มันลึกนะเนี่ย มันตึงฟังไผ มันตึงไปแอ่วกิ๋นกิ๋นแอ่วแอ่ว มันตึงเมาไหนนี่ อ้ายมันสี่คนนี่เปิ้นเฮียน ตั้งใจ๋เฮียนจะดีเอ้ยกะ แล้วก็ไอ้หมอนี่ขึ้นว่าเมาไหน ถือได้เฒ่ามา ใหญ่มาเนาะ มีครอบครัว ขึ้นว่าเป๋นดีว่ะ ได้ปึงหมอเนี่ยว่ะ ปึงไอ้หมอเตียนขี้คร้าน หมอเตียนแอ่วดีนะ จะไปกิ๋นไปตานไอ้หมอเนี่ยเอารถต่างไปว่ะ เนี่ย มันป่วนขอดไปหมดเนาะ ศรัทธา มันนั้นมันไวแอ่วอยู่ ปล่อยมันไป แล้วปี้อ้ายไตโหตังสามตังสี่ คือมันได้ปึงว่ะ บ่ได้ปึงไอ้มาแต๊ดหางปอย เนี่ย กิ่วปูกิ่วดอย เฮาผอมหันนะ เหลือลุงนั้นจันได้ปิ้นแก่วัดละมึง อ้าว ข้อตี้ห้า ว่าไปแล้วเนาะ บ่าโหงลูกหลานจุนปิ้นตุ๊กข์ ข้อตี้หกนี่ บ่ต้องคาดหวังอนาคตจะดีกว่าวันนี้เนี่ย มันตึงบ่ดี เฮาเฒ่าแก่มาแล้ว ฮักษาสุขภาพ เวลาเฮามีหน้อยแล้วโลงเอ้ย จะได้นับถอยหลังเหียแล้วนะ จะไปกึ๊ดคาดหวังไปตังหน้าเด้อ จะไปลงทุนก้าอำสังก้าไอ้นะ ไปกึ๊ด มันตึงบ่เอียนะ อาจารย์พระครูสุเมธว่ามันตึงมีฟลุก มันตึงมีฟลุกละนะ มันตึงบ่เอีย เหมือนกับตะวันน่ะ มันก้อยไปละ ตะวันน่ะจะตกจะปาดหมอนเด้อ เข้าเหลี่ยมผาดอยละนะ ไม่ต้องคาดหวังอนาคตจะดีกว่านี้นะ ข้อตี้เจ็ดต่อไป ข้อตี้เจ็ดนี่ไม่จำเป็นต้องไปงานสังคมทุกงาน โอ้ย งานสังคมนี่เฮาก็เป๋นดุย เป๋นดีนี่เนาะ งานสังคมนี่สะปะโถไปเน่อโลงเน่อ กิ๋นแขกแต่งงานก้า งานบัดเจิญไปหั้นไปนี่ งานขาวดำนี่แม่นหมดอะ อย่างเป๋นศรัทธานี่ไปก็ต้องเสี่ยงดูศรัทธาเนาะ เปิ้นเอาการ์ดเจิญมานี่เฮาก็ต้องใส่ไปละนะ งานบอกบุญก้าอำสังก้าเนี่ยมันก็ตึงเฮาไปมันตึงเสี่ยงนะ อย่างตุ๊เจ้านี่ก็ยังแควนหน่อยว่านิมนต์เน่อ นิมนต์เนี่ย กำว่านิมนต์เนี่ยตึงได้เนาะ อานิสงส์สปีติโยเนี่ยเนาะ งานขาวดำกระตุ้มไปก็เป๋นน้ำแล้วนี่ ปอจานนี่เขาย่ำจู้เลยนี่ ไปหน่อยใจเนี่ยจานเนอะ ไม่จำเป็นต้องไปงานสังคมทุกๆงาน แหม ข้อตี้แปด โลงเอ้ย ข้อตี้แปด ไม่ขี้เกียจเดิน และขี้เกียจหายใจ แน่ ก็ไปขี้คร้านหายใจอยู่ เดินเนี่ย เปิ้นว่าเป๋นก๋านออกก๋ำลังขาศรัทธาเนาะ โอ้ ก๋านเตียวเนี่ย มันเป๋นออกกล้ามเนื้อแข้งขาเฮา หื้อหายใจหมอ ก๋างค่ำก๋างคืน ข้อตี้เก้า ไม่พยายามคิดว่าอายุมากแล้วนะ อายุเฮานักแล้ว จะไปบกดินสินตอ ไปแบกไปหามเนี่ย ปะโต้ มันบ่ได้เหมือนเก่าเหมือนหลัง ก่อนนี่ปะโต้ ขึ้นดอยลอยห้วยเนาะ ปิ้นหมอน ปิ้นหมอน ไปเซาะว่าหาเห็ดก็ดี ไปแอ่วแพะแอ่วเถินนะ ไปได้หมดอะนะ แบกไม้แบกโหลกานี่ แบกหน่อมาตุ่มขาย อันนี้สะปะเนาะ สะปะ แต่บ่าเดี๋ยวนี้เหมือนก่อนเนี่ย โอ้ แม้แต่กิ๋นก็เหมือนกั๋นนะเนอะ ก่อนนี่มะม่วงเนี่ยเนาะ มะม่วงดิบเนี่ยกิ๋นครบเอาละนะ ขวะคุย ขวะคุยอะ เดี๋ยวนี้กีบเนี่ยก็บ่ได้ละ แต่ก่อนนี่อันใดนะเนาะ ไปนอ ไปนั่งเฝ้าเก๊ามะม่วงอะ เก๊ามะม่วงก็แจ้งเฮานะ เก๊ามะม่วงเปิ้น ไปนั่งเฝ้า เย้ย นั่งเฝ้า หื้อลุ่มมาแล้วก็มัน มะม่วงจะหล่นไว้อะ เนี่ย เอาเตยอบน่ะก็ผิวปากนี่ คือลุ่มมาแล้วก็มันปัดเนี่ย แล้วก็กระบ มันก็ละโวยไปมันเลย หกอันนี้ ซ้ำเตยตกมาแล้วก็มันจะสมบูรณ์ แมงกะลอกมาคบกันกับอย่างนี้นะ มันก็ตึงมีดู แน่ สุดท้ายเอาเลย ข้อตี้ 10 ไม่กังวล ไม่กังวลว่าจะตายเมื่อไหร่ ตายแบบไหน นี่ ต้องไปกังวลนะลุงเอ้ย คนเฮา มันเฮาบ่ฮู้ อันว่าความต๋ายนี่มันจะมาเมื่อใด เฮาจะต๋ายแบบไหน ต๋ายลักษณะแบบใด จะต๋ายตี้ไหน ด้วยพยาธิอันใด ไผบ่ฮู้สักคน จะหมดเวลาเมื่อใด พญามัจจุราชจะมาเอาไปเมื่อใด มันบ่ฮู้ แต่ตี้จะฮู้ได้ก็คือเตรียมตั๋วก่อนต๋าย เตรียมกายก่อนแต่ง เอี้ยเนาะ ศรัทธา ก็ต้องกะเกมไว้นะ ศรัทธาญาติโยม จบลงไป ขอบคุณเน่อ ตี้เปิ้นส่งมาเนาะ แล้วต่อไป อันนี้ก็ของแม่ครูเกษณีเหมือนกั๋นเน่อ หากคุณอายุ 60 ปีแล้ว แนะนำหื้ออดทน แล้วก็อ่านบทความตี้จะทำหื้อชีวิตคุณเปลี่ยนไป แล้วก็เผชิญกับชีวิตในแง่บวก แน่ เป๋นเจื้อใดศรัทธา ลองฟังผ่อเน่อ ลองฟังผ่อ ฟังไปคิดไป ตุ๊ลุงก็อารัมภบทไปนะ ผู้คนเฮานี่นะ คนเฮาบ่ว่าญิงบ่ว่าจาย เข้าสู่วัย 60 ปี๋นี่ เปิ้นว่า สว. แล้วเนาะ สว. ก็คือสูงวัยนี่ ได้กิ๋นเบี้ยยังชีพละ ได้กิ๋นเงินเดือนละนะ 600 ผู้คนเมื่อเข้าสู่วัย สู่อายุ 60 จ๋นเถิงเวลาตี้ชีวิตปิดสนิทลง ปิดสนิทลงก็คือ 60 เถิงวัยเฮาตี้ได้ต๋ายไปเน่อ ในช่วงเวลาตี้มีบางฉากตี้ควรใส่ใจ๋เน่อ ศรัทธาเน่อ คุณจะฮู้ว่าต้องทำอะหยังพ่อง จะต้องทำหยังพ่อง แล้วคุณจะได้บ่ตื่นตระหนกตกใจ๋เมื่อเวลานั้นมาเถิง นี่ ฟังไว้หลงเน่อ มันมีเป๋นฉาก เป๋นฉากนะ มันมีเป๋นฉาก เป๋นฉากไป ฉากแรกคือ คนตี้อยู่รอบข้างเฮานี่จะน้อยลง น้อยลง แต๊ก่ะเนาะ เจ้าหมู่เจ้าจุมตี้เกยกิ๋นตานตี้กั๋นตวยกั๋นก็ดี หรือว่าเป๋นละเด็กละอ่อนกั๋นมาก็ดี มันก็จะน้อยลงไป น้อยลงไป เขาไปไหนหมด ไปไหน เปิ้นไปสวรรค์กั๋นหมดแล้ว ไปก้าถ่านแล้วบ่ว่า แต่คนรุ่นป้อปู่ย่าตายายของคุณส่วนใหญ่ก็จะจากเฮาไปแล้ว เปิ้นๆ รุ่นเดียวกั๋นส่วนใหญ่ก็ยังยุ่งเรื่องดูแลตั๋วเอง คนรุ่นลูกรุ่นหลานก็จะยุ่งอยู่กับงานของตั๋วเองนะ เขามีงานน่ะเนาะ กิ๋นข้าวงายแล้วเขาก็ไปเยียะก๋านงานเขาอะ เขาก็บ่มายุ่งกับเฮาอะนะ ลูกหลานเขามีงานส่วนตั๋วเขา ภรรยาหรือว่าสามีบางคนอาจจะลาจากกั๋นไปก่อนแล้วโตย จะเหลือแต่วันว่างๆ เท่านั้น เป๋นเปิ้นอยู่กับคุณน่ะ วันว่างๆ อยู่หยังเนาะ อยู่กับเฮาอะ คุณจะต้องเรียนรู้เนี่ย ตี้จะเคยชินกับก๋านอยู่คนเดียวเดี่ยวโดดนะ อยู่คนเดียวเหงาจัง ต้องลิ้มรสมันนะ ต้องเผชิญกับความเหงาตั๋วเองนะ ตุ๊ลุงเกยมีนะ ศรัทธาญาติโยม มีหลายเตื้อกะ เพราะว่าอยู่คนเดียวนะ วันค่ำตึงบ่อู้กับใผอะ ก็เยียะอู้ตุ๊ ก็มันบ่มีใผขึ้นมาสักคนนี่ มันบ่มีใผอู้ ตึงอู้บ่ปากแล้ว ปะโธ่ ตุ้มเฮะอยู่บ่ปากกั๋นเลยเน่อ แล้วก็บ่เป๋นหยังเนาะ ขึ้นเป๋นหยังหอ ก็เป๋นก๋านออมเสียงเฮาไว้เนาะ อันนี้ฉากตี้นึ่งผ่านไป ต่อไปฉากตี้สอง นี่ ก็คือสังคมจะสนใจ๋ตั๋วของคุณน่ะ ลดน้อยลง ลดน้อยลงเลยๆ แน่ เอี้ย เพราะว่าคุณนั้นจะเป๋นอาชีพก๋านงานของคุณนี่ สดใสแค่ไหนในอดีต มีจื่อมีเสียงแค่ไหน เมื่ออายุมากขึ้น มากขึ้น ก็จะเปลี่ยนคุณเป๋นคนวัยชรา ชายชรา หรือว่าหญิงชราธรรมดาธรรมดา สปอตไลท์ก็จะส่องตี้ตั๋วคุณ บ่ส่องตี้ตั๋วคุณอีกต่อไปนะ คุณจะต้องเฮียนฮู้ตี้จะหลบอยู่ตี้มุมเงียบๆ นะ อยู่มุมเงียบๆ นะลุงเน่อ เปื้อชื่นชม ตื่นเต้นกับสถานภาพคนรุ่นหลัง แตนเกิดนะ ตี้มันเกิดมาแตนเฮาเนี่ยนะ ความอัจฉริยะหรือตำหนิพวกเขาเนี่ย เขาก็เก่งแต๊ก่อนเฮา ว่าเฮาเน็ตอะ เดี๋ยวนี้เขาซ้ำเน็ตเหลือเฮาเองนะ เนี่ย เปิ้นก็จะมาผ่อว่า โอ้ จะไปประมาทเน่อ คนนี้นะ ปุถมก่อนเนี่ยเปิ้นเป๋นตุ๊เจ้าเก่า เป๋นลุงหนาน ก่อนเปิ้นเป๋นอดีตเจ้าอาวาสกั๋นนะ เนาะ เปิ้นเป๋นอดีตลุงน้อยลุงหนาน เปิ้นเกยเป๋นใหญ่เป๋นโต เป๋นนายพลนายพัน นี่ เป๋นตำรวจทหารรับราชก๋าน เป๋นครูบาอาจ๋ารย์ เดี๋ยวนี้เป๋นจะใด เป๋นชายชราหญิงชราธรรมดาธรรมดา เนาะ โอ้ แต่ก่อนยามเมื่อเฮามีอำนาจวาสนาบารมีนะ โอ้ รถนี่มาจอดเต็มคุ้ม โห ขึ้นได้ปอบ่มีว่างแฮง เอาน้ำใส่ตู้เย็นปอบ่แตน เฮ็ดหยัง เบิดกุ่มนึ่งมา เบิดกุ่มนึ่งเข้ามาอยู่หื้อ มาผ่อขอปึ้งบารมีเฮา โอ้ ป้อเจ้า ป้อนาย ป้อนาย ขอเซ็นนี่กำเลย เซ็นแก๊กเดียวอะ กั๋นเฮาบ่เซ็นมันก็บ่ผ่านเนี่ยเนาะ นี่ แล้วเดี๋ยวนี้เฮาหมดอำนาจวาสนา คือปลดเกษียณให้แล้ว เขาหมู่นั้นมีไหนเหมหมด เขาหายไปไหนหมด เวลาเฮาอยู่คนเดียวเนี่ย มันก็ไปต๋ามสัจธรรมเนาะ ไปต๋ามสัจธรรมเนาะ ศรัทธาเนาะ ชื่นชมอยู่กับตั๋วเอง อยู่หลบมุมไว้ หลบมุมไว้ บ่เป๋นหยังนะ ฮักษาสุขภาพ ต่อไปเป๋นฉากตี้สามนะลุงเนาะ ฉากตี้สามคืออันตรายเกิดขึ้นตลอดในอนาคตข้างหน้า อันตรายหยังนี่ ก็พยาธิพยำหยังต่างๆ นะกะ โรคภัยไข้เจ็บนะ บ่ว่าจะเป๋นโรคเก๊าท์ เบาหวาน ไขมัน ความดัน กระดูก หรือว่าโรคหัวใจ๋ มันจะเต็ดหยัง เต็ดหยังตุ๊ มันจะเต็ดหนตางเข้ามาสู่เฮาเนี่ย มันจะวิ่งกรูเข้ามาสู่ร่างกายเฮานี่ หลอดเลือดหัวใจ๋กา หรือว่าหลอดเลือดอุดตันกาเนี่ย มันจะมานะ ศรัทธา สมองตีบกานี่ หลายโรค มีสะปะว่าโรคมันจะเข้ามาเฮานะ มันตึงมาสอบคนสูงวัยหรอกนะ มันก็จะต้องเข้ามา ต้องระมัดระวัง กิ๋นก็หื้อกำกิ๋น เอี้ย ศรัทธาญาติโยมตังหลายเนี่ยอาจจะมาเยี่ยมเฮานะ โรคตังหลายอาจจะมาเยี่ยม แม้คุณจะบ่อยากต้อนรับมัน แต่คุณต้องเฮียนฮู้ตี้จะอยู่กับโรคพวกนี้ นี่ ต้องอยู่ตวยมันนะ เฮาบ่เอามัน มันจะได้กิ๋นเงินเดือนกับมันนี่แหละ แต่เฮาก็ต้องอยู่กับมัน เหมือนเป๋นเปื้อนกั๋น เหมือนเป๋นเปื้อนกั๋นเลย แล้วก็เลิกเพ้อฝันเถิงชีวิตตี้จะมั่นคง โดยปราศจากโรคภัยไข้เจ็บ มีใผมีเจ็บ มีไข้ได้พยาธิ มันได้มีเหมือนกั๋นหมดนะ กั๋นเจ็บนักก็เจ็บหน่อย เอี้ย แต่ก่อนตุ๊ลุงนี่ ว่าบ่เกยไปโฮงยาสักเติม เดี๋ยวนี้เนาะ สว. แล้วนี่ก็เข้าอันนี้ใน เป๋นหน้าตี้ของคุณตี้จะต้องรักษาทัศนคติตี้ดี และออกก๋ำลังกายอย่างสม่ำเสมอ เหมาะสมเนี่ยเน่อ แล้วคุณก็จะต้องหื้อกำลังใจ๋ตั๋วเอง แล้วก็หื้อเดินหน้าต่อไป นี่ หื้อกำลังใจ๋ตั๋วเก่าเน่อ อันนี้ก็เป๋นฉากตี้สี่ต่อไปนะ ก็คือการเตรียมตัวนอนบนเตียง และหวนคืนสู่วัยเด็ก แน่ ศรัทธา มันมีแต๊นะ ก่อนเฮาเกิดมาแบเบาะ เฮาอยู่บนตักแม่เนาะ แม่ก็จะใจ๋ใส่ ป้อนข้าวป้อนน้ำ เจ็ดหน้าเจ็ดต๋า เอาผ้าอ้อมนะ ซักผ้ายี สีผ้าเยี่ยวหื้อเฮา เป๋นอย่างดีอะ มีตี้ไหนอะเน่อ ตักของแม่เนี่ยก็คือเป๋นทบเป๋นเตียงตี้อบอุ่นแต๊ๆ นะ อ้อมกอดของพ่อแม่ นะ วัยแรก เริ่มวัยแดงแบเบาะนี่อยู่กับตักแม่ดูนะ ฉากตี้หกนี่นะ ฉากตี้สี่กั๋นเนาะ การเตรียมตัวนอนบนเตียง และหวนคืนสู่วัยเด็กนี่ อ้าว แม่หื้อกำเนิดเฮามาในโลกนี่ครั้งแรกนะ นั่นก็คืออยู่บนเตียง บนเตียงบนตัก หลังจากต่อสู้ดิ้นรนอย่างหนัก และก็คดเคี้ยวมาทั้งชีวิต นี่ หนตางตักอี่แม่นะ สุดท้ายเฮาก็กลับมาสู่ต้นกำเนิดของชีวิต นี่ ก็คืออยู่บนเตียง เปื้อจะฮับก๋านดูแลของผู้อื่นแล้ว บ่ใจ้แม่แล้วนะ ก็แม่ไปไหน ไปสวรรค์แล้วก่ะ โห อ้ เฮายังบ่ จะอยู่บนเตียงแล้วเนี่ย หิจะแตบแซบแล้วนี่ มันข้อแตกต่างเด้อ ก็คือตอนแรกนี่เฮาอยู่กับแม่ยะ แม่ดูแลเฮาเป๋นอย่างดีนะ ยุงไม่ให้ไต่ ไรไม่ให้ตอม นี่ แต่เมื่อว่าเฮากำลังจะจากไปน่ะ นะ คืออยู่บนตักบนเตียงของคนอื่น เฮาก็บ่อาจจะจำเป๋นตี้จะต้องได้รับการดูแลจากญาตินะ ซ้ำเตอก็ญาติก็บ่พร้อมก้อยไกนะ แม้ว่าจะมีญาติอยู่พ่อง เขาก็มาผ่อมากอยนะ ปี้กั๋นน้องกั๋นไปเยี่ยมกั๋นเด้อ ไผเจ็บปิ่นยินอุ่นก็ไปผ่อไปกอยนะ เลือดเนื้อเชื้อไขอันเดียวกั๋น จะไปละไปขวางกั๋น เกิดมาจากต๊องแม่เดียวกั๋นเนี่ย เวลาว่าไผเจ็บปิ่นยินอุ่นก็ไปยื้อไปกอยกั๋นนี่นะ แต่แทบบ่ได้เหมือนกับแม่เด้อ อยู่บนเตียงบนตักของคนอื่นนะ ผู้ดูแลคุณอาจจะมีใบหน้ายิ้มแย้มแจ่มใสเนี่ย แต่ใจ๋ในดำเหมือนหมิ่นหม้อ มันใจ๋กะ แต่ใจ๋ในกลับเบื่อตี้จะทนดูแลผู้ไม่ใช่ญาติเขาเนี่ย แล้วก็คุณต้องเจียมตัวและอดทน ขอบคุณคนเหล่านี้เด้อเนี่ย คนดูแลเนี่ยนะ ศรัทธาญาติโยม เปิ้นมีบริษัทลูก บริษัทตี้ฮับจ้างดูแลคนตี้เปิ้นติดเตียงกะเอ้นะ ศรัทธา โดยมากแต่เป๋นคนรวยเนาะ ตี้เปิ้นจ้าง ลูกเต้าบ่อมก้อยก็เอาสตางค์นั่นนี่ เอา ผ่อดูแลในเดือนตะอันเอ้นั่นแหละ ก็มันก็อยู่กับป้อกับแม่เฮาเนี่ย ใกล้ชิดเหลือลูกกั๋นนะ ซ้ำเตอมันจับใส่คนตี้เปิ้นมีน้ำใจ๋ก็ โอ้ เปิ้นก็หื้อกำลังใจ๋ไป โอ้ อดเอาเน่อแม่นายเน่อ อดเอาเน่อนะ เดี๋ยวเจ้าจะเอารถล้อเข็นมาเน่อนะ แล้วแม่นายก็จะไปห้องน้ำก็เดี๋ยว ก็เดี๋ยวก็ เนี่ย เปิ้นใจ๋ใส่ดู ก็เดี๋ยวจับใส่คนตี้เปิ้นบ่ใจ๋ดีก็ เอา ข้าวมื้อนี้อยากกิ๋นเฮ้ย ดีกับมันว่าห้างรถตะปุด ก็ว่าอันนี้สับปะรดเสร็จแล้วเนอะ เนี่ย มันจะญาติเฮา มันจะลุงจะหลานเนาะลูก ขอมันเถอะนะ เปิ้นแล้วเป๋นอาชีพเปิ้นน่ะลูกนะ อาชีพเปิ้นน่ะ ใจ๋ใส่ดูแลกั๋นเนอะ อ่ะ ต่อไปฉากตี้ห้า ฉากตี้ห้ามีหลายฉากอยู่เนอะลูกเนอะ คือหยัง ตลอดเส้นทางตี้เหลืออยู่เนี่ย จะมีคนจ้องหลอกลวงมากมายหั้น เนี่ย ตลอดเส้นทางเนี่ยนะ เขาว่าคนเฒ่ามีเงินน่ะ มีหมดนี่ คนเฒ่าเขาว่ามีเงินนี่นะ เปิ้นเก็บหอมรอมริบไว้นะ คนจ้องหลอกลวงเหล่านี้นะ จะฮู้ดีว่าคนสูงอายุนะ มันออมเงินไว้นะ คนเฒ่านั้นนะ มันออมเงินไว้นะ ในกระเป๋ามันน่ะ มีสตางค์นะ มันออมทรัพย์ไว้เด้อ นะ สุดท้ายมันเอาไปฝากธนาคารพุ้นไปอะ จึงพยายามโกงเงินของผู้ชราว่ะ ส่งข้อความมาก้า ในส่งอีเมลมาบองก้า แล้วก็ส่งอิเล็กโทรน อีเมลก้า มันจะอิเล็กโทรน เฮ้ย คนเฒ่า อิเล็กโทรนมันดนตรี มันใช่กะ ว่าไปนะ ตุลุงแล้วนี่ก็ แล้วก็ส่งแต่งอาหารน่ะ อาหารเสริมน่ะ แล้ว โอ้ย การกินอาหารนั่นนะ ปวดมันได้หนุ่มมา จ้านักเลยนะ ปวดหูตาเป่งวะ วะ วะ ไอ้น่ะ มันชวนโฆษณาชวนเชิญลง ลองกินเบิ่งแล้วมันได้ดีดพื้น พื้น พื้นนั่นน่ะ บ่แข้งขาดีดโดยจิกุ้งก็ได้น่ะ มันถึงว่าไปหมดอะ โกคนเฒ่าเมาเนาะ ลองฟังบอกตั้งรวยรัฐ ตั้งรัฐพองเนี่ย อัน บ่าเดี๋ยวนี้นะ เปิ้นได้อาจารย์ตี้หาดมาเนี่ย เขาถูกกันหลายโงดเลย ไปจุคนเฒ่า อันนี้ผ่านไปก่อนเนาะ อันนี้ เรื่องอายุยืนยาว เนี่ย บางพองก็ว่า โอ้ อันนี้เรื่องอายุยืนยาว กินยาอันนี้นะ อายุยืนยาวเด้อ กระปี้กระเป๋ากระซับกระเซงเนี่ยนะ บางพองก็มา อันนี้ยา โอ้ มันนี่ เอ้า เมาก้า ทั้งหลายเหล่านี้นะ ศรัทธา เปิ้นว่าเพียงเพื่อต้องการเงินของป้ออุ้ยแม่อุ้ยเด้อ อันนั้นเด้อ นี่ เนี่ย ซ้ำเติมมันบ่แน่นะ แก๊งแท็กเตอร์ แก๊งคอลเซ็นเตอร์น่ะ มันจุขนาดเปิ้นเป๋นครูเป๋นบ้านี่ มันยังหลอกได้นะ แม่ เป๋นตุ๊เป๋นเจ้าเนี่ย ปะโต แก๊งคอลเซ็นเตอร์เนี่ย มันจ้างอู้จ้างจ๋าอะ ตุ๊ลุงก็มีหลายเตื้อนี่ โห ตุ๊ลุงก็โดนก้ำใจ๋ กันกิ๊งมานะ ฮัลโหลค่ะ นี่ คุณ ท่านชื่ออะไรนะ ใช่ไหมนะ ตุ๊ลุงปิดเลยแหละ แต๊กเลยแหละ มันต้องอู้นัก เอาปิดเลยนะ เป๋นไทยนะ เป๋นแม่ญิงว่ะ สวัสดีค่ะ ไอ้ว่ะ เพียงเพื่อต้องการเงินจากคุณ คุณต้องระมัดระวังเกี่ยวกับเรื่องเหล่านี้นะ ระวังนะโลงเนอะ เงินเฮาทั้งชีวิตนะ เบี้ยยังชีพแม่หลวงเขาเนี่ย อีป้อหลวงเขาเนี่ย นะ ถึง 500 600 กันเนี่ย ถือกระเป๋าสตางค์ของคุณให้แน่น นะ กำมั่นๆ เด้อ กำมั่นๆ เอาไว้จ่ายมื้อซื้อกิ๋นซื้อยุกซื้อยา อย่าให้ถูกหลอก และต้องใช้เงินก้อนสุดท้ายของคุณให้คุ้มค่าที่สุดแน่ ใช้เงินคุ้มค่าที่สุดเนอะ อันนี้ก็เป๋นฉากตี้ 5 แล้วต่อไปจะเป๋นฉากตี้ 6 นะโลงเนอะ ฉากตี้ 6 นะ โอ้ มีหลายฉากอยู่นะ ฉากตี้ 6 ความจริงมันก็บ่ใจ้หลาย ตุ๊ลุงแหมเอาแป๊บนะ ฉากตี้ 6 นี่คือการปฏิบัติตนหื้อดีต่อคู่ชีวิต คนอยู่รอบข้างคู่สมรสนี่นะ ศรัทธา แน่ อย่างป้ออย่างแม่ ป้ออุ๊ยแม่อุ๊ยเนาะ เปิ้นอยู่ด้วยกั๋นว่ามีลูกมีหลานตานเต้า เขาก็ทำมาหากิ๋นของเขา แล้วเขาก็อยู่กั๋นสองคน เปิ้นก็ละฮ้องกั๋น เฒ่าเอ้ย เฒ่า เปิ้นคนเฒ่าก่อนมาอู้เนี่ย เฒ่าเอ้ย มากิ๋นข้าวเว้ย ก๋านอู้จ๋าสุภาพอ่อนโยน และแสดงความห่วงใยซึ่งกั๋นและกั๋นมากขึ้น แน่ จะไปผิดกั๋นเนอะ โดยเฉพาะสามีภรรยาของคุณ เนี่ย เขาคือคนที่ฝากท้ายชีวิตร่วมกั๋น นะ เขาอายุเกิน 60 ปี๋แล้วนะ คุณจะคาดหวังพึ่งลูกๆ อย่างเดียวบ่ได้ นี่เปิ้นว่าอันใดนะ ลูกๆ เขาก็มีครอบครัว มีลูกมีเต้า ตี้จะต้องคอยส่งเสียลูกหลานลูกเต้าเขาไปสู่โฮงงำโฮงเฮนนี่นะ คุณต้องรับผิดชอบตั๋วเอง สุดท้ายคู่ชีวิตต้องปึงปาอาศัยซึ่งกั๋นและกั๋นเน้อ เฒ่าเอ้ย เฒ่าเอ้ย อายุปูนนี้แล้วก็บ่ต้องกั๋วว่า จะมีนอกมีในกับใผนะ บ่ต้องกึ๊ดละ มีแต่กั๋วใผจะเสียไปก่อนใผนั้นเท่านั้นเอง เนี่ย เฮาสองคนเนี่ย เฒ่าเอ้ย นะ เปิ้นจะอู้กั๋นลูก อันใผจะไปก่อนใผ พวกนี้แต๊นะ ก่อนนั้นน่ะ ก็มากึ๊ดบอกกั๋นเปิ้นต๋ายนะ ไอ้เนาะ เขาจะว่าเปิ้นปรึกษากั๋นนะ ลืมตานโก๊ะข้าวพ่องเน่อ ก็เอ๊ะ ก้าคนเฒ่าเปิ้นอู้กั๋นเนาะ เปิ้นอู้กั๋นน่ะ ฉากตี้ 7 มันมีฉากตี้ 7 อยู่นะ ลงเริ่มจบแล้ว ว่าจะเล่านิทาน มันเต้นเนี่ยกะ ก็เดี๋ยวว่าฉากตี้ 2 ชั่วโมงตี้ 2 กั๋นเนาะ ฉากตี้ 7 ยศลาภตำแหน่งคือของสมมุติขึ้นทั้งสิ้น นี่ ยศถาบรรดาศักดิ์เนี่ยเป๋นของตี้เปิ้น เปิ้นเรียกว่า เปิ้นเป๋นหยังกะ สมเขาอะ หยังกะ เปิ้นมีกำนะ หกโขน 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 มันจะสมเขานะ สุมาเถอะ ลาภยศตำแหน่งคือของสมมุติขึ้นทั้งสิ้น ของตี้แท้จริงก็คือความดีความชั่ว นี่ ตี้จะติดตั๋วเฮาไปตลอด คนตี้จะสร้างสรรค์หรือจดจ๋ำก็เฉพาะ การประพฤติเป๋นคนดีของครอบครัวของสังคม ใผตี้คดโกงแผ่นดิน คดโกงบ้านเมือง ก็จะต้องรับผลของกรรมกับตั๋วเอง และใผ คนในครอบครัว ฉะนั้น ก่อนตี้จะทำหยัง จะทำ ก่อนตี้จะทำว่ามา ทำงาน ทำตนอย่างใดก็ขอควรจดจ๋ำสิ่งตี้ดีๆ ในการทำดี เริ่มจากตนเอง สังคมจะดีไปโดยทั้งสิ้น นี่ ก่อนฟ้าจะมืดบดลง เนี่ย ก่อนตะวันจะตกเนี่ยนะ ในช่วงท้ายชีวิตเนี่ย ฟ้าก็จะค่อยๆ มืดลงไป มืดลงไป ย่ำสู่สนธยา การใช้ชีวิตลำบากขึ้น เป๋นธรรมดาเด้อ นี่ ฉะนั้น ดังนั้นแล้วนี่ หลังจากอายุ 60 ปี๋ ก่อนตี้ การมองโลกในแง่ดี ทะนุถนอมเวลา และก็สนุกสนานกับชีวิตอย่างเต็มตี้จึงสำคัญกว่า นี่ ร่าเริงเนอะลุงเนอะ จะไปโศกเศร้าเหงาหมอง หื้อร่าเริง มองยิ้มแย้มแจ่มใส เลิกสนใจติดตามกระแสสังคม เลิกการกักขังตัวเองกับหลานๆ อยู่ อย่าดูถูกตัวเอง อย่าอวดเก่ง อู้จ๋าดูถูกผู้ ทำร้ายผู้อื่นและก็ตัวเอง เนี่ย แก่แล้วยิ่งต้องฮู้จักเคารพผู้อื่น ขณะเดียวกันต้องเข้าใจวาระสุดท้ายของชีวิต จิตใจเตรียมพร้อม เนี่ย ทำตัวสบายสบายตามธรรมชาติเนอะ อันนี้คือความมืดมาอย่างชัดๆ เนี่ย ความมืดมาอย่างชัดๆ ฉากสุดท้าย ฉากสุดท้ายของชีวิตนั้น ผู้สูงอายุหันได้อย่างชัดเจน นี่ เปิ้นว่านะ จบแล้ว ศรัทธา โอ้ ยาวเหมือนกันเลย ขอบคุณแม่ครูเกษณี ชัยเทศเนอะ เปิ้นส่งมาเนาะ แต่ก็ยังมีอยู่นะ ศรัทธาเนาะ ยังมีอยู่นะ เอาเรื่องจิตเดี๋ยวกันเนาะ เรื่องจิตเดี๋ยวกัน จิตของพระพุทธเจ้านี่บ่หวั่นไหวเด้อ ศรัทธา ต่อโลกธรรม คือมีลาภก็บ่มีความยินดี เสื่อมลาภก็บ่มีความยินร้าย นี่ ความสรรเสริญพระพุทธเจ้าก็บ่ตื่น นินทาพระพุทธเจ้าก็บ่โศกเศร้าเสียใจ นี่ บ่ดีใจ บ่เสียใจ ท่านจึงว่ามีลาภเสื่อมลาภ มียศเสื่อมยศ มีนินทาแล้วก็มีสรรเสริญ มีสุขแล้วก็มีทุกข์ แปดอย่างเหล่านี้ พระพุทธเจ้าและสาวกทั้งหลาย บ่มีความหวั่นไหว บ่มีความยินดียินร้ายในอารมณ์ทั้งแปดอย่างนี้นะ จึงได้ชื่อว่าจิตประเสริฐ จิตเกษม จิตฝักใฝ่อยู่ในคุณความดี ฝักใฝ่อยู่ในสติ จิตฮู้จักจิต ใจฮู้จักใจ ฝักใฝ่อยู่ในคุณธรรมคุณงามความดี ฝักใฝ่อยู่ในสติ จิต หื้อฮู้จักจิตใจ หื้อฮู้จักจิต ใจก็ฮู้จักใจ หื้อจิตอยู่ในจิต หื้อใจอยู่ในใจ สติประจำไว้อยู่อย่างนั้น หื้อเตือนตนอยู่อย่างนั้นเอง เนี่ย อันนี้หลวงปู่ขาว อนาลโยเนอะ ถ้ำกองเพลน วัดถ้ำกองเพล อำเภอเมือง จังหวัดหนองบัวลำภูพุ้นนะ ศรัทธา คติธรรมของเปิ้นเนอะ ศรัทธาญาติโยมทั้งหลาย เอามานำสู่ เสนอให้ศรัทธาได้ฟังกันเนาะ ให้ศรัทธาได้ฟังกัน และเปิ้นก็ยังมีอยู่นะ อันนี้ก็ยาวอยู่เหมือนกันนั่นแหละ ยาวอยู่เหมือนกัน ของแม่ครูเกษณีเนี่ยนะ กำดีๆ ทั้งนั้นน่ะ ศรัทธาญาติโยมเปิ้นส่งมานะ ใผมีกำดีก็เอามาส่งนะ เผยแผ่นะ ได้บุญด้วยกันนะลุงเนอะ อันนี้ลุงก็อันนี้ก็วัตถุดิบนี่ก็เอามาเล่าสู่จู้กันฟังนะ ศรัทธา เอาของเปิ้นมาพ่อง เอาของเฮาพ่องนั่นนะ โอ้ มีว่าซือหมาอี้ ซือหมาอี้ เดี๋ยวเอากำลุนเนาะ ซือหมาอี้ คติธรรมซือหมาอี้ ศรัทธาญาติโยมทั้งหลาย วันนี้ก็ได้มาอู้มาจากับป้อออกแม่ออกศรัทธาญาติโยมทั้งหลาย เนี่ย แหมอย่างหนึ่งเนาะ ศรัทธา ปาฏิหาริย์สำหรับละอ่อนน้อย ละอ่อนน้อยตี้มัด เปิ้นเป๋นอัจฉริยะเลย หาโตจับยากแล้วก็หายากหนึ่งในประเทศก็ว่าได้ ละอ่อนอายุ 7 ขวบมาบวชแล้วทรงปาฏิโมกข์ สวดปาฏิโมกข์ผ่านนะ ศรัทธาญาติโยม โอ้ ให้มันดีสักกำนะ ตุ๊ลุงนี่มันได้สักแอะ เปิ้นสวดปาฏิโมกข์เก่ง สามเณรนี่นะ ปาฏิโมกข์นี่ก็คือศีล 227 ของพระสงฆ์เนี่ยจะมีในหั้นหมด และเปิ้นทรงปาฏิโมกข์คือว่าต้องไปจนจบอะ จนจบแล้วก็เปิ้นก็สอบผ่านนะ ลูกเณรนี่เปิ้นเก่งแต๊ๆ ละนะ อย่างเอี้ยนะ เปิ้นว่าของดีเปิ้นหื้อมานี่ อาจารย์พระครูเขาว่านะ ของดีเปิ้นหื้อมาก็คือจาติแล้วปางหลังนี่เปิ้นก็จะเอี้ยนะ เปิ้นฮู้อย่างทำผ่อละอ่อนแล้ว ก่อนนั่นละอ่อน ตี้เปิ้นสวดมนต์ได้น่ะนะ อายุ 3 ขวบ 4 ขวบ สวดมนต์ได้ อาจารย์พระครูอภิวัตรเปิ้นเอามาออกรายการ เอามาสวดออกรายการนะ โธ่ ก็ถือว่าเก่งแล้วนะ และอันนี้ซ้ำตัวสวดปาฏิโมกข์เนี่ยนะ 58 นาทีว่ะ ละอ่อนน้อยนะ อายุ 7 ขวบนี่นะ โอ้ นับว่าเก่งแต๊ๆ เด้อ ก็จดจำสามารถจะปิ้น จะว่าปิ้นกำไทยนะ ปิ้นอัฏฐบาลีทั้งนั้นนะ ไอ้เฮานี่สวดมนต์ธรรมดานี่ก็จะลุงเนี่ย ตุ๊ลุงมีหันเติงนะ ไปปันป้อนน่ะเปิ้นน่ะ อายุวัฏฐโก ธนวัฏฐโก เอาเขาปิ้นว่า อัฏฐาสิเม ว่าทางปลายมัน อัฏฐาสิเม โอ้ ยังกลายไป ได้ตั้งเก้าใหม่ดู โอ้ ก็งานมงคลนี่มันกลายเป็นอัฏฐาสิเมเนาะ อายุวัฏฐโกจะดีนี่ เอาขอลงไป มันสลัมอะ มันเหมือนกันนะหลวง อย่างสวดอภิธรรมเนี่ย ให้มันดีเนี่ย การเฮาจำไว้เนี่ย มันขี้ลุงเนอะ เหตุปัจจโยกากุศลธรรมาหมดอะ ตั้งแต่มันก็สลัมเหมือนกันนะ แล้วตุ๊ลุงท่าใหม่ ใหม่บทอะ กุศลธรรมา อกุศลธรรมา มกรากุมภามีนาเมษา มันสลัมนะ กุศลธรรมา เอาสังกูมา เอาสังกู โอ้ ว่าไปเลยตุ๊ เอาละเนาะ ตุ๊ลุงก็จะได้หยอบหยั่งให้กำกันให้เนาะ ว่ามาเมินก็เดี๋ยวจะเล่านิทานตอนสอง ฉากที่สองทำแล้วเนาะ ฟังไปเต๊อะ หลงมาแลงนี่มันถึงมีคนฟังหลาย แต่พองหลินพองก็จะไปถือสากันเด้อ แต่พองหลินพองก็จะไปถือสากัน ก็เดี๋ยวก็จะเล่าถึงเรื่องนะ โรคตี้ฮักษาหื้อหายขาดได้มีหกชนิดเด้อ มีจังพ่อง แล้วจะโลดเล่านิทาน เอา ตอนนี้หยอบหยั่งก่อนเนาะ เจริญปอนกันเด้อ ถิ่นนี้หรือชื่อแดนคนเด่นคน ทันสถานแหล่งทรชน ที่มืดมนจนหนทาง ถิ่นคุกที่สิ้นสุขแดนคุกตาราง ถิ่นดาวร้ายที่เดินหลงทาง หันหน้ามาล้างคาวราคี หลากหลายล้วนมากมาย โจรทมิฬ ล้วงกระเป๋าสูบเฮโรอีน ปล้นฆ่ากินสิ้นรักดี ตัดลักชิงย่องเบาโกงเขาก็มี เหล่าแมงดาคุมโสเภณี ค้าฝิ่นก็มีล้วนดาวตาราง ใครไม่กลัวคุกกลัวตาราง เดินผิดทางหลงเกมเข้ามา ใช้กรรมจำคุกจนละอา นอนนับวันคอยท่าเมื่อไหร่เล่านาจะมีอภัย สาปแล้วแคล้วจากคุกพอกันที ซ้ำอีกคนต้องโดนนานปี ตีโซ่ตรวนให้ช้ำใจ ติดคุกมันสิ้นสุขต้องทุกข์ร่ำไป กราบลาคุกทุกข์ทนเหลือใจ ทิ้งคราบวายร้ายหมายเป็นคนดี สาปแล้วแคล้วจากคุกพอกันที ซ้ำอีกคนต้องโดนนานปี ตีโซ่ตรวนให้ช้ำใจ ติดคุกมันสิ้นสุขต้องทุกข์ร่ำไป กราบลาคุกทุกข์ทนเหลือใจ ทิ้งคราบวายร้ายกลายเป็นคนดี เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักครึ่งเนาะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายข่ายตี้เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำลงคอ แล้วมาอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สารธรรมยามแลง สารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาในแลงวันนี้เนาะ ขณะนี้ก็เป๋นเวลาอยู่ 16:04 4 โมงเน่อ ศรัทธา กับ 4 นาที เวลาก็โวยเนาะ ศรัทธาญาติโยมตังหลาย ก็มาฟังรายก๋านกั๋นไป โอ้ บางตี้บางแห่งก็ฝนตกเนาะ เปิ้นว่าระวัง 17 ถึง 18 ก็วันนี้วันพูกเนี่ยก้าเนาะ ตี้อื่นเปิ้นก็ตก ตกอยู่ว่าน้ำพุน้ำท่วมน้ำนอง แต่บางตี้บางแห่งก็บ่ตก ก็บ่ต้องไปบ่นไปสามมันอะ มันตึงตกสักวันอะเนาะ ศรัทธา มันตึงตกสักวันอะ โอ้ น้ำดินหินผา ตังบ้านเฮาเมืองเฮายังดี บ้านนอกบ้าน เมืองนอกเมืองนา บุญหลวงเอ้ย เฮาผ่อในคลิปในไลน์ในตี้เปิ้นส่งมาหื้อผ่อกั๋นน่ะ แผ่นดินไหวว่ะ หลายประเทศเนอะ นะ เขย่าโลกอะ เปิ้นว่านะ โอ้ สร้างความเสียหายนะ หมอกสงครามนี่เด้อ ตึกรามบ้านจองนี่พังกั๋นระเนระนาด ปิ้นซากปรักหักพังกั๋นไปหมดลง โคลัมเบียกา อินโดนีเซียกาเนี่ย หลายประเทศ แถวฮาวายพวกนี้นะ ก็ตึกรามบ้านจองถล่มทลาย อันแผ่นดินไหวนี่ กรมอุตุเปิ้นคาดหวังบ่ได้นะ มันจะไหวได้เนี่ยเปิ้นบ่ฮู้อะ อย่างฝนจะตกกา พายุจะเข้านี่เปิ้นฮู้อยู่โด ศรัทธาเนาะ แต่เรื่องแผ่นดินไหว ปัทภีพิโรธ เปิ้นว่านะ ก็เนี่ย มันจะไหวใหญ่อี้ล้ำเหลือนี่เนาะ เฮาก็มึนๆ นะ ปะโต ตุ๊ลุงปิ๊ดละอ่อนไหวเตือนนะกะ ปี้ต๋ายแม่ หกไปผ่อน้ำบ่อแล้ว หกไปผ่อ ไปผ่อเยอะละ ปี้ว่าน้ำเฟินขยะขยะ น้ำบ่อ ก่อนเปิ้นมีน้ำบ่อ แล้วก็อัน คนเฒ่าเก่าก็ว่ากั๋นว่าฟ้า อันแผ่นดินไหวนี่ป๋าหลวงฟื้นคิงนี่ว่า ดู ก็ป๋าแล้วมันหลวงขนาดไหนอะนะ นี่กำบ่าเก่าเฮาก็เจอนะ คนบ่าเก่ามันว่าเนี่ยเจอบ่นะ คนเฒ่าเก่าอะ ไว้กิ๋นตับไก่นะบ่า ตั๋วหนังสือมันงามนะ ต่อมลื่นบ่ อันผีอี่ฮุ้งมาลุงกิ๋นน้ำ แต่ไปจี้เนอะไอ้นะ ก็จี้กับมือกุดนะไอ้นะ เอามือเสิงจะบ่อยอะ คนเฒ่าเปิ้นจู้ละอ่อนก่อนเนาะ อ้าว ศรัทธาญาติโยม เกิดแผ่นดินไหว ปัทภีพิโรธกั๋นไปเนาะ บ้านนอกเมืองนา บ้านเฮาเมืองเฮานี่มี ขอหื้ออยู่เย็นเป๋นสุข ตังศีลธรรมกรรมฐาน ครูบาอาจ๋ารย์ตะไว้หมด ครูบาเจ้าศรีวิชัยตะไว้หมด ลุ่มฟ้าอากาศตี้มันพิโรธ จะไปมาตางนี้เน่อ ไปตางอื่นตางไก๋ปู้นนี่นะเนาะ เอานี่มาว่ากั๋นนะลุงเนาะ คติธรรม โรคตี้ฮักษาบ่หาย ก็หื้อหายกะ หื้อหายขาดมีหกชนิดน่ะ แน่ อันนี้เป๋นจาใดนะ ก็ลองฟังไปเน่อศรัทธา โรคใจ๋เฮาตี้ว่าเปิ้นว่าโรคตี้รักษาไม่หายขาด ของมนุษย์มีหกชนิดว่า คือหยัง โรค นึ่ง โรคหันแก่โต มันตึงมีโดศรัทธาญาติโยมเนาะ หันแก่โตอะ สันเตเนี่ยเปิ้นมาแจกข้าวแจกของก็หวังใจ๋หื้อปี้น้อง ปี้ๆ น้องๆ เปิ้นป้องเดียวกั๋นพ่องก้า ไอ้นั่นเปิ้นเรียกว่าหันแก่โต สอง โรคอิจฉาริษยานี่ ความคอยความโยนกั๋นน่ะ มันบ่หื้อใผได้ดิบได้ดีเกินกว่าโต อันนี้มีเนาะ โรค เปิ้นเรียกว่าโรคอิจฉาริษยา คอยโยนเปิ้น โรคตี้สามก็โรคโง่แถมยังหยิ่งเนี่ย โรคโง่แถมหยิ่งเนี่ยนะ หยิ่งยโส โรคตี้สี่ โรคฉลาดแกมโกง โอ้ อันนี้เนี่ยมีติ๊มบ้านติ๊มเมืองมากั๋นเน่อ ซ้ำเตอก็ขอรับชันใก้นะเนาะ โรคตี้ห้า โรคขาดอาหาร บ่ใจ้ บ่ใจ้ โรคขาดความเจริญทางปัญญา นี่ ความเจริญทางปัญญา มันไปถึง ถ้าว่าความเจริญตางปัญญาก้าเนี่ย มันไปถึงก็ด้อยการศึกษาอีกอะเนาะ โรคแถมโรคนึ่ง โรคตี้หกก็โรคเหน็บชา บ่ใจ้ โรคเหน็บแนม นะ โรคเหน็บแนมว่า เปิ้นว่าแถมแหมโรคอะ โรคหยังตุ๊ โรคสับจ๋างนะ โรคสับจ๋าง ใผมีพ่อง มีก้า ไปเอ็กซเรย์พ่องเหรอ มีเหรอ โรคสับจ๋างนี่ เดี๋ยวนี้มีไปทั่วหมดเน่อศรัทธา เข้าของเงินคำหาเข็ม เงินทองนี่ อันนั้นก็ได้ใจ๊ได้จ่ายก็เอามอกปอสมควร จะไปกิ๋นก๋ายจ่ายสุรุ่ยสุร่าย เปิ้นว่านะ ไปกิ๋นหงายจ่ายโอย เอาศรัทธาญาติโยม ต๋อนนี้ก็น้อมนำเสนอแนะ น้อมนำเสนอแนะนิทานต๋ำนานจาดกเน่อ เรื่องผู้ทรงศีลเก๊ นี่เป๋นจั่งใด ลองฟังบ่ โมนเหมือนกั๋นนะ ลองฟังบ่ มันเป๋นสัตว์ มันใจ้คน มันใจ้เป๋นมนุษย์หรอกเอ้ย มันเป๋นสัตว์สิ่งหิ่งห้อย สัตว์สี่ตีนน่ะ มันเป๋นจั่งใด ลองฟังก่อนเนอะ ในอดีตกาลผ่านมาเมินนานแล้ว ยังมีพญาหนูโตนึ่งเนอะ ซึ่งเป๋นหัวหน้าฝูง ปกครองเหล่าบริวารจ๋ำนวนหลายร้อยโตเนอะ พญาหนูนี่นะ พำนักพักอาศัยอยู่แถวชายป่าแห่งนึ่ง ใก้ๆ กับเมืองอันปาราณสีอะ โอ้ ฝูงหนูตังหลายก็อยู่กั๋นหลายร้อยโต อยู่มีหั้นอยู่วันนึ่งเนอะ ก็ยังมีสุนัขนะ สุนัขนี่ก็คือสุนัขจิ้งจอก กับว่าสุนัขจิ้งจอกนี่มันเป๋นจอมเจ้าเล่ห์เนอะ นะ ไว้ใจ๋มันบ่ได้ สุนัขจิ้งจอกว่าโตนึ่งนี่มันเข้ามาหากิ๋นอยู่ในละแวกป่าแห่งนั้นเหมือนกั๋นเนอะ นะ อยู่ในละแวกป่าแห่งนั้นนะเหมือนกั๋น แล้วจะได้ อยู่มาวันนึ่งก็หมาจิ้งจอกก็มาหากิ๋นในละแวกนั้น ก็ไปปบไปหันบรรดาหมู่หนูตังหลาย ฝูงหนูตังหลายเป๋นจ๋ำนวนมากมายเนอะ โอ้ ก็จัดก๋านเป๋นแหล่งอาหารจั้นเลิศเลยนะ มันว่านะ สมองของมันก็ปราดเปรื่องเนอะ เอ จะเยียะจะได้ จะวางแผนจะได้ คิดแผนก๋านก่ะ แผนมันมาเหนือเมฆเนอะ สุนัขจิ้งจอกเนี่ยนะ ตี้มันกึ๊ดจะก๋ำจัดฝูงหนูเหล่านั้น ตี้เป๋นอาหารอันโอชะ เป๋นไปตึงวันตึงวันนะ ก็โดยทำทีเป๋นอัน เป๋นยืนขาเดียวอะ จุกขาเดียวนะ เนี่ย สามขานะมันก็ยกขึ้น แล้วก็แหงนผ่อตะวันว่ะ แหงนผ่อชำเลืองผ่อตะวัน อ้าปากอยู่หั้นน่ะ อ้าปากวอ กินลุ่มว่ะ อยู่ใก้ๆ อยู่ใก้ๆ กับตี้บรรดาหมู่เหล่าหนูตังหลายตี้อาศัยอยู่ โอ้ ปอดีก็หัวหน้าหนูเนาะ จ่าฝูงมาหันใส่ ปอหัวหน้าหนูมาผ่านมา มาหันใส่ เข้าใจ๋ว่า โอ้ เข้าใจ๋ผิด กึ๊ดว่าสุนัขจิ้งจอกโตนี้คงจะเป๋นผู้มีศีลจ๊ะ เอ้ยนะ มันกึ๊ดไปแล้วโด ถ้าจะเป๋นผู้มีศีลจ๊ะ จะได้จ๊ะ เป๋นตี้ เป๋นแน่แต๊นะ เอ เป๋นผู้มีศีลแน่แต๊จ๊ะ จึงเข้าไปสนทนาโตย ไปอู้ไปจากับเจ้าสุนัขจิ้งจอกนะ ท่านจื้อหยัง เอ้ยเนาะ ท่านจื้อหยัง ท่านผู้ทรงศีล สุนัขจิ้งจอกจึงตอบกล่าวไปว่า เออ เฮานี่มีจื้อว่าธรรมิกะเน่อ ธรรมิกะ ซึ่งแปลว่าผู้ดำรงธรรม นี่ เฮานี่จื้อธรรมิกะ แปลว่าผู้ดำรงธรรมเน่อ พญาหนูเอ๋ย กล่าวแล้วก็ทำไม แล้วก็กล่าวว่า ทำไมท่านจึงยืนขาเดียวอ่ะ พญา ท่านทำไมถึงจุกขาเดียวอะนะ ยืนขาเดียวล่ะ สุนัขจิ้งจอกก็กล่าวว่า เออ อันตี้เฮาต้องยืนขาเดียวนี่นะ เฮาก็ต้องทำอย่างเนี้ย เพราะว่าฮู้สึกว่าสงสารอีดูสัตว์น้อยสัตว์ใหญ่ในบุญโลกนี่นะ ขืนว่าเฮายืนตึงสี่เท้าสี่ตี๋นนั่นนะ ผู้อื่นนะ ก็เกรงว่าผืนปฐพีแผ่นดินนี่มันจะยุบลง มันจะจุ่มน้ำ มันจะรับน้ำหนักบ่ได้กันเนาะ มันจะรับน้ำหนักข้าพเจ้าบ่ได้ ข้าก็ ถ้าบ้านถล่มมันก็คงจะมีหวังจะต้องเองแน่นอนอะ โลกนี่นะ ไอ้โด ถ้าบ้านมันถล่มก็มันจะต้องมีหวังจะเองไป จะเบ่งไปข้างใดข้างหนึ่งปิ้นแน่แต๊ แล้วก็เฮาก็เลยต้องพยายามยืนขาเดียวนะ มาโดยตลอด อย่างตี้เจ้าหันนี่แหละ เฮ้ย พญาหนูก็เจอเหมือนกันเนอะ พญาหนูก็เลยกล่าวว่า เออ แล้วก็จ๋ำปิ้นได้อ้าปากด้วยกะ อ้าปากนี่เพราะอย่างใด ลองอธิบายมาดู เออ สุนัขจิ้งจอกก็ตอบพญาหนูไปว่า ก็จ๋ำเป็นน่ะสิ มันจ๋ำเป็นจะใด จ๋ำเป็นตี้จะต้องอ้าปากมากเลยทีเดียว เพราะหยัง ก็เพราะว่าเฮานี่บ่กินอาหารนะ เฮากินมังสวิรัตินะ มังสวิรัติหยัง กินลุ่มนะ มันกินอันอื่นกินลุ่มอะ นอกจากลุ่มอย่างเดียว เพราะว่าลุ่มนี่เป็นมังสวิรัติ มันมีโตตนในลุ่มอะเนาะ กิ๋นลุ่มเต้าอั้นอย่างเดียวเนี่ย พญาหนูก็กล่าวแล้วว่า กล่าวว่า แล้วเหตุใดต้องหันหน้าไปผ่อดวงอาทิตย์เนี่ย ต้องหันหน้าไปดูดวงอาทิตย์ สุนัขจิ้งจอกก็เลยกล่าวว่า สิ่งเนี่ยสำคัญกำแล้วเนอะ เพราะว่าเฮานี่ตั้งใจจะไหว้พระอาทิตย์นี่ ซึ่งได้จื้อว่าเป๋นเทพแห่งแสงสว่าง อยู่เสมอไงล่ะ นี่ เทพแห่งแสงสว่างนะไอ้ดอก โอ้ พญาหนูได้สนทนา ได้ฟังดังนั้นแล้วก็ยิ่งมีความมั่นใจว่า โอ้ อันนี้มันตุนบุญแต๊ลูนี่ อันนี้มันเป๋นตุนบุญด้วย อันนี้มันเป๋นผู้ถือศีลแต๊เนี่ยนะ สุนัขจิ้งจอกตั๋วนี้นี่ เป๋นผู้ตี้มีศีล แสดงความเคารพนะ แสดงความเคารพต่อหมาจิ้งจอกนะ หนูนะ เพราะว่าเป๋นผู้ตี้เข้าใจว่าเป๋นผู้ทรงศีล แล้วก็แสดงความเคารพ แล้วก็วันต่อมาเนี่ย ก็ปาเหล่าบริวารมาเลย พญาหนูนะ ปาเหล่าบริวารมา ไป สูเขา ไปไหว้ไปสา ตุนบุญไปไม่ปนน่ะ สุนัขจิ้งจอก เป๋นประจ๋ำละ ไปไหว้ไปสากู้เจ๊ากู้เย็น ปาบริวารมาเป๋นจ๋ำนวนนักๆ นะ เป๋นเหลิมๆ นั่นแหละนะ เปื้อไปทำความเคารพต่อสุนัขจิ้งจอก เพราะว่าเป๋นตนบุญเนี่ยกะนะ ผู้ทรงศีล ตางฝ่ายสุนัขจิ้งจอก เมื่อหันว่าแผนก๋านสำเร็จผลแล้วเนี่ย ก็ยิ้มในใจ๋ ยิ้มย่องว่า ยิ้มย่อง ปอสบโอกาส ก็จึงแอบจับหนูตั๋วอยู่ใต้แถวอะ เปิ้นปิ๊กไปแล้วมันหลอนไปตางหลัง กิ๋นเอา กิ๋นเอา กิ๋นหนูตี้อยู่ตางหลังอะ โดยตี้ว่าหนูตั๋วอื่นๆ นี่บ่ฮู้ระแคะระคายเลยว่ะ อย่างใดเลยว่ะ มันหลอนไปกิ๋นเปิ้นตั๋วน้อยตั๋วน้อยเนาะ กิ๋นไปหลายตั๋ว แอบเดียวนะกะเนาะ จ๋นกระทั่งว่าจ๋ำนวนหนูตังหลายมีมากมาย ลดน้อยถอยลงไปเหลือบ่กี่ร้อย เนี่ย ลดลงไป นับถอยลงไป จ๋นว่าผิดสังเกต เมื่อว่าผิดสังเกตแล้วบรรดาหนู ลูกน้องตังหลายนี่ ก็ไปแจ้งหื้อพญาหนูหัวหน้า หื้อได้รับทราบเนาะ โอ้ หัวหน้าฮู้แล้วดังนั้นก็รับทราบ แหม บริวารมันหายไปเป๋นจ๋ำนวนนัก และไร้ร่องรอยด้วยนะ ดูก็บ่หันไอ้นั่นเนาะ หายไปทีละตั๋วละ ต่อตั๋วสองตั๋วสามตั๋วก็หลายเป๋นร้อยตั๋วน่ะ หายไปหมด ก็นึกเสลียวใจ๋เนาะ นึกระแวงสงสัย อย่างเป๋นอันตุนบุญเนี่ย เจ้าสุนัขจิ้งจอกก็อันนั้นนึกขึ้นมาทันทีนะ สงสัยแล้ว ตอนนี้สงสัยแล้ว ระแคะระคายแล้วเนาะ ดังนั้นเนี่ย เปื้อเป๋นก๋านคลายความสงสัย จึงกึ๊ดจะจับผิดเจ้าสุนัขจิ้งจอกนะ มีอยู่หั้นวันหนึ่งเนาะ หลังจากปาเหล่าบริวารไปแสดงความเคารพต่อสุนัขจิ้งจอกเรียบร้อยแล้ว ขาปิ๊กขากลับ พญาหนูก็จึงอาสาอยู่ล้างท้ายขบวนเอง นี่ สูเขาไปก่อนหน้าติ๊กๆ เนี่ย ข้าจะอยู่ตางหลังเนี่ย โดยเหล่าบริวารออกเดินตางไปก่อนหน้าแล้ว เจ้าสุนัขจิ้งจอกเนาะ ก็สบโอกาสแล้วบ่เนี่ย ก็ไล่ตะครุบกะ ไล่ตะครุบ กำนี้มันใจ้ว่าหนูธรรมดา แต่มันแล้วเป๋นพญาหนู เพราะว่าพญาหนูนี่ จะกิ๋นพญาหนูเคี้ยวหื้ออันกืนลงเหมือนกับตี้เกยเคี้ยวนี่กะ เกยเคี้ยวหมู่นั้น หมู่หนูตั๋วน้อยๆ หมู่นั้นนะ ตั๋วอื่นๆ เนี่ย แต่พญาหนูเปิ้นระแวงระวังตั๋วอยู่แล้ว นี่ เปิ้นระแวงระวังตั๋วอยู่แล้วนะ จึงปาเอาตั๋วรอด เว้นจากคุ้มเขี้ยวมาได้นะ แล้วก็ตวาดด้วยเสียงอันดังเนอะ โดยตวาดด่าอันเจ้าสุนัขจิ้งจอกนะ โดยเสียงอันดังออกไปว่า ช้าก่อน ช้าก่อน เจ้าจิ้งจอกจอมเจ้าเล่ห์ เจ้านี่มันช่างชั่วช้าเสียสามัญเสียจริงๆ เอโด แสร้งเป๋นผู้ตนบุญผู้ทรงศีล ผู้ทรงศีลเก้กะเอี้ย เนาะ แต่ตี้จริงนี่หวังจะหลอกกิ๋นพวกข้านี่ไปเนี่ย กิ๋นไปจะหลายแล้วเนี่ย เดี๋ยวเนี่ย แล้วยังจะกระโดดกัดคอมากิ๋นข้าแถมอยู่ก้าไอ้นะ ว่าอย่างอั้นแล้วเนาะ พญาหนู ก็เลยกระโดดเข้าไป เข้าตี้คอ ขบเข้าตี้คอสุนัขจิ้งจอกอะโด ทันทีเนี่ย จ๋นว่ามันกะงึกกะงึก ปะโต หลอดลมขาด ปะโต เขี้ยวหนูเนี่ยมันแจ่มแหมดีนะ เนาะ มันขบแถวเหล็กไว้นะ หนูกัดเหล็กอะ ก็อัน ขนาดว่าอันราชสีห์อะเนาะ โดนอันบ่วงนายพรานอะ ฮ้องตายฮ้องวายอะ ใผยังมาจ่วยมันอะ ก็เจ้าหนูน้อยนั่นเนาะ ไปขบเจอกับมันจุนปุ๊ด จุนปุ้น อันบ่วงของอันนายพรานอะเนาะ แน่ เจ้าหนูกาตายนี่นะ วิทยุไม่ออกเจ้าตังใดหมดเด้อ แม่อุ๊ยน้องน่ะ เจ้ากระโดดไป กระโดด แล้วพอดีก็เจ้าอันเนาะ หมาจิ้งจอกนะ ก็ล้มฟุบลงมา ขาดใจตายคาตี้ นี่ อยู่ ณ ตรงนั้นเอง ดิ้นกระเดวกระเดว เสียดเดสมอเร จากนั้นก็เรียกเหล่าบริวาร มากินเนื้อสุนัข กินเนื้อสุนัขจิ้งจอกจุนอย่างอร็ดอร่อยว่ะ เรื่องนี้ก็จบลงไปซะละ ก่อนมึงกินกู เดี๋ยวกูกินมึงไอ้เนาะ นับตั้งแต่หั้นเป็นต้นมา บรรดาหมู่หนูตังหลายก็มีชีวิตอยู่กันอย่างสงบสุข บ่มีภัยอันตรายมาโผยพาน มาแผ่วพาน หื้อเป็นตี้หวาดระแวงอีกต่อไป จบนะ ศรัทธาญาติโยม นี่ อันเนี้ยเปิ้นเรียกว่านักบุญเจ้าเล่ห์ หลอกจุเปิ้นนะ หลอกจุเปิ้นกิน กินหั้นกินนี่เอ้ยนะ หื้อเปิ้นได้ตายใจ๋ มันมีโดยศรัทธาญาติโยมเนาะ มันมีโดยสำเร็จก็เปิ้นจุเปิ้นหลอกก้าเอ้ยนะ ลองกึ๊ดผ่อเนอะ อันนี้อ้อมกำกั๋นเนอะศรัทธาเนอะ เรื่องเกษณเนาะ เปิ้นส่งมานี่นะ ถ้าจะแต๊ขอบคุณเนอะ ตี้เปิ้นเขียนแต่งมาหื้อนาเอ้ยนะ เกษณมาแล้ว บ่แคล้วพลิกผัน ในแต่ละวันเหมือนกั๋นบ่ได้ นี่ แต่ว่าเกษณเนี่ยมันจะว่ากะครูนะ แต่เปิ้นทำงานราชการ เปิ้นเกษียณ 60 ปี 60 ปี เปิ้นก็แต่ละคนเปิ้นก็พลิกผันชีวิตไปเป๋นอย่างเป๋นอย่างนะ เกษียณมาแล้วบ่แคล้วพลิกผัน ในแต่ละวันเหมือนกั๋นบ่ได้ บางคนเดินตางแอ่วก๋างเหนือใต้ ท่องเที่ยวไปมันโมนนะ ท่องเที่ยวไปโมนแต๊ เนี่ย ไปแอ่วไปแหวงว่าโมนแต๊ว่ะ บางคนอับเฉา เอาตั๋วบ่แป้ ปัญหามีแก่ตึงวัน ตังก็บ่มีใจ๋ จิตใจ๋มืดตัน ในแต่ละวันหาสุขบ่ได้ ก็แต๊มันเหมือนกั๋น พ่องก็ไปเลี้ยงหลานฝากบ้านต๋ามใก้ ขอเปิ้นมาใจ๋เป๋นครั้ง จาดพ่องเฮฮาลาลาบ่ยั้ง จวนกั๋นกิ๋นเหล้าม่วนงัน นี่เนาะ จาดพ่องเข้าวัดหวังขึ้นสวรรค์ โลกปัจจุบันสับสนเกี่ยวข้อง พ่องบ่สบาย ก๋ายผอมก้องด่อง พยาธิมาจองลุมเล้า ดู พยาธิมาจองลุมเล้า จาดพ่องเข้าสวนโงนก๋านแต่เจ๊า จ๋นลืมกิ๋นข้าวก็มี นี่แหละชีวิตตา เป๋นต๋ามวิถี ตางไหนจะดีเลือกเอาเน่อเจ้า เลือกเอาเน่อเจ้า ฮะ ว่ามันเสียงไงเนาะ อันนี้ก็เป๋นน้ำอย่างเนี่ย เปิ้นมีดูศรัทธาญาติโยมตังหลาย คนเฮานะ บางคนเนี่ย ซ้ำเติมเนี่ยเปิ้นได้อัน ออกจากก๋านจากงานมา พ่องเปิ้นก็เข้าวัดเข้าวาเนี่ย บางคนเนี่ยเปิ้นเป๋นอันนี้กั๋นเน่อ เปิ้นไวยาวัจกรวัดกา เป๋นตี้ปรึกษากา นี่ ก็บางคนนี่ก็ อัน ตุ๊เจ้านั่นก็เป๋นลูกศิษย์เฮาดูอ่ะ เนาะ ตุ๊เจ้านั่นเปิ้นก็เป๋นลูกศิษย์เฮาลอมก่อนเนี่ย เดี๋ยวเปิ้นมาบวชเป๋นตุ๊เจ้า แล้วเป๋นพระครูอ่ะ เฮาก็กลับกลายมาเป๋นฮับใจ๊ เป๋นตี้ปรึกษาเปิ้นนี่กั๋นเนาะ เป๋นตี้ปรึกษาของเปิ้น แต่บางพ่องก็ เงินคำกำแก้ว ตี้อันหามาตึงกึ่งชีวิตมา ก็เอาไปฝากไว้เนาะ ไปฝากไว้ แต่พ่องก็มีข้าวของเงินคำ ลูกศิษย์ลูกหาก็เต็มบ้านเต็มเมือง แต่ว่าเงินคำกำแก้วก็หาบ่ได้ แต่บางพ่องนะ เปิ้นก็เข้าโซนเนี่ย ก็แล้วแต่ไผแต่มันเนาะ เรื่องปลดเกษียณนี่นะ แต่บางพ่องก็เขาเป๋นครูเนี่ย เปิ้นเป๋นครูตลอดโด แม้แต่เกษียณมาก็ป้อครูแม่ครูเอ้ยกั๋นเนาะ เป๋นก๋ำลังใจ๋หื้อป้อครูแม่ครู บางพ่องก็ โอ้ เป๋นพยาธิผอมก๋องด่องอย่างในอันเขาหำว่าเนาะ เอาอันนี้แถมกำนึ่งก่อนเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทานเหมือนกั๋นนะ สุมาป้อหลวงผู้ใหญ่บ้านตวยเน่อ อันนี้มันเกี่ยวข้องนะ อันนี้มันในนิทานไปนะ บ่ใจ้ว่าป้อหลวงเฮา อันนี้สมัยแต่ครั้งพุทธกาลแล้วเน่อ ในวันนี้ขอเสนอนิทานคหปติชาดก เรื่องผู้ใหญ่บ้านทวงหนี้ไม่ถูกเวลา นี่ เป๋นจะใดลองฟังว่าเน่อ ในสมัยนึ่ง พระพุทธเจ้าของเฮาเนี่ย เปิ้นประทับอยู่ตี้วัดเชตวัน เมืองสาวัตถี ทรงปรารภภิกษุกระสันอยากจะสึกต๋นนึ่ง ตรัสหื้อโอวาทว่า ภิกษุขึ้นจื้อว่ามาตุคามแล้ว ดูแลบ่ไหวนะ ทำความชั่วเนี่ย ทำความชั่วแล้วก็ยังลวงสามี แล้วอุบายอย่างใดอย่างนึ่งอีก แล้วก็ตรัสเนี่ย อดีตนิทานมาสาธกว่า เนี่ย ตอนนี้ไปเป๋นนิทานเลย ในกาลครั้งนึ่งเมินนานมาแล้วเน่อ ศรัทธาญาติโยมตังหลาย ครั้งพุทธกาลแล้วนะ ก็ยังมีอันพระโพธิสัตว์เจ้าของเฮาเนี่ย เปิ้นได้มาเกิดเป๋นในตระกูลคหบดี คหบดีคือเป๋นคนร่ำคนรวยนะลุงเน่อ ในแคว้นกาสี มีภรรยาผู้ทุศีล ทุศีลก็คือแม่ญิงตี้เปิ้นมีศีลมีธรรมเนี่ยนะ มีภรรยาผู้ทุศีลอันนึ่ง เปิ้นได้เมย์คนตี้ทุศีล แล้วก็ชอบคบจู้ชู้จายว่า ไปหลิ้น สุมาเนี่ยลุงเน่อ ไปหลิ้นกับผู้ใหญ่บ้านนี่ดู ในนิทานนี่นะ เป๋นประจ๋ำ พระโพธิสัตว์เจ้าก็ปอทราบตี้ระแคะระคายเหมือนกั๋นเน่อ ตี้จาวบ้านเปิ้นก็เล่าหื้อฟังเลยนะ เนี่ย เดี๋ยวปอเปิ้นว่าผัวมีจู้ เมย์มีจู้เนี่ย ผัวตึงบ่ฮู้หยัง หนานเหย เมย์คิงอ่ะ มันไปบ่ จาวบ้านสุมาเนี่ย มันไปปู๊นน่ะเนี่ย จาวบ้านจะฮู้ก่อนว่า แล้วก็สืบดูแล้วเนาะ แล้วก็ในฤดูนั้นนะ ฤดูทำนา ศรัทธาญาติโยมตังหลาย ฤดูทำนาปี๋นั้นก็ปรากฏว่า หลังจากเยียะไฮ่ไถนาแล้วเนาะ ข้าวก่ำลังงามอะ ดำนาเสร็จแล้วอี้วะ ข้าวยังบ่ตันได้ตั้งต๊อง คือว่าข้าวยังบ่ตันมานเลยนะลุงนะ ฝนขึ้นมาทิ้งช่วงว่ะ ฝนแล้ง เกิดฝนแล้ง โอ้ นาดอนนี่ข้าวก็ต๋ายแดดพ่องเลย นาฮุ่งนี่ยังแควนหน่อยเนาะ จาวบ้านก็เดือดร้อนก่า โอ้ บ้านกั้นเมืองอยากแล้วตอนนั้นเนี่ย เพราะว่าเดือดร้อนกั๋นทั้งหมู่บ้าน เพราะบ่มีอาหารจะกิ๋นว่ะ เมื่อว่าบ่มีอาหารจะกิ๋น จาวบ้านได้เยียะหือ เปิ้นก็เลยไปตกลงกั๋นนะ ไปซื้อโงของป้อหลวงบ้านนะ เอามาซุมกั๋นนะ สุมาเน่อ เอามาซุมกั๋นคือมาตกปูนกั๋น กิ๋นลาบลำๆ นะ เอามาตกปูนกั๋นน่ะ เมื่ออันสัญญากับป้อหลวงว่าอันเกี่ยวข้าวแล้วก่อนเน่อ แถม 2 เดือนก่อนเน่อ ก็ค่อยมาชำระ ป้อหลวงนะ ก็จะมาชำระก้าเนื้อก้าจิ๊น แถม 2 เดือนตังหน้าก่อนเน่อนะ จาวบ้านเปิ้นสัญญานะ อยู่มาวันนึ่ง ขณะตี้พระโพธิสัตว์เจ้านะ ออกไปนา ผู้ใหญ่บ้านก็หล่อมแหล่มแอบย่องเข้ามาหาภรรยาของโพธิสัตว์เจ้าตี้บ้านเนี่ย ในขณะตี้ทั้งกู้ก่ำลังนอนตวยกั๋นอยู่นั้นก็อย่างมีความสุขนั้น ปรากฏว่าพระโพธิสัตว์เจ้าคือว่าผัวของเปิ้นนี่นะ กลับปิ๊กมาจากก๋างตุ้งก๋างนามาเถิงบ้าน ปอมาเถิงบ้านก็หันเหตุก๋ารณ์ หันเหตุก๋ารณ์นั้นจึงยืนดูอยู่อะ ยืนดูอยู่ตี้ปะตู๋บ้าน ตี้ปะตู๋โฮ่บ้านเนาะ ฝ่ายภรรยาเมย์ผู้ทุศีลนั้นนะ ปอหันสามีปิ๊กมาแล้ว ในขณะนั้น ก็กุลีกุจอก็ตกอกตกใจ๋ ป้อหลวงก็ตกใจ๋ จึงรีบบอกอุบายว่า อันแก่ผู้ใหญ่เนาะ ป้อหลวง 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 บอกหื้อเปิ้นว่า ท่านจงทำท่ามาทวงหนี้เน่อนะ มาร้องทวงหนี้ ก้าจิ๊นเน่อ ว่า ก้าจิ๊นโงเน่อ ทำท่าว่า แต่งว่าอุบายว่ามาทวงหนี้ก้าจิ๊นโงอี้เน่อนะ แล้วข้อยจะขึ้นไปอันบุญอันยุ้งข้าว บุญหลองข้าวปู๊นนะ บุญเล้าข้าวปู๊นนะ แล้วก็ตอบว่าอันมาแต่งว่าแต่ไปตักข้าวเปลือก ไปผ่อข้าวเปลือกอี้ก่าเนี่ย มันอุบายนะ มันตื่นหื้อเนาะ ผู้ใหญ่บ้านก็ใจ๋ดีสู้เสือว่ะนะ นางก็ออกไป แล้วก็ผู้ใหญ่บ้านก็มาจุกอยู่ก๋างเฮือนน่ะ ฮ้องขึ้นไป น้องหญิง น้องหญิง เนาะ อยู่ไหม น้องหญิงอยู่ไหม ฉันมาทวงเอาหนี้กัน จิ๊นงัวนะ เนาะ เนี่ย เปิ้นวางแผนเนาะ ฝ่ายภรรยาปีนขึ้นบุนว่า บุนเล้าเข้าแล้วนี่ ก็แผนมันทั้งตื่นนะ เปิ้นทั้งหันแล้วนี่เนาะ ก็เป๋นหมาก็เปิ้นยามหางได้แล้ว ขึ้นมาบุนเล้าเข้า ตอบออกมาว่า เข้ายังมีเด้อป้อหลวง เข้ายังบ่ได้เกี่ยวเด้อเนี่ย เสร็จแล้วก็อันพระโพธิสัตว์เจ้าก็เลยเตียวเข้ามาในบ้านเนาะ ได้ยินเขาอู้กั๋นตอบโต้กั๋นอยู่ ก็หันเหตุการณ์หมดอะนะ ก็ฮู้ว่า อันนี้มันเป๋นอุบายของภรรยาของเปิ้นเองนะ จึงฮ้องป้อหลวงบ้าน ป้อหลวงมาในเฮือน มาอู้กั๋นเนี่ย มันแห้ง นี่นะ มาอู้กั๋นในเฮือน มาอู้เนี่ย ต่อหน้ากั๋นเนี่ย ต่อหน้าเตวดาเนี่ย มันแน่นใจ๋นะ เดี๋ยวหื้อน่ะ เดี๋ยวเนี่ย เฮาสัญญากั๋นว่าหื้อ สัญญาสองข้ออะ เฮาสัญญากั๋นไว้ 2 เดือน ใจ้กา แล้วจะหื้อแล้วมาทวงเอาก่อนนี่ มาก่อนหน้าจั้น มายังบ่เถิงเวลาเตื้อลูนะ ท่านมาทวงใจ้เวลามันนี่ เนี่ย ท่านมาอย่างอื่นกะมัง ในนี่เปิ้นเขียนไว้นะ ท่านมาอย่างอื่นกะมังนะ เฮานี่บ่ชอบเลยอะ นะ นางนี่ก็เหลือเกิน เหลือหลาย ดู สูก็เหมือนกั๋นแหละ ว่ามีบ่ได้ สูก็เหมือนกั๋นแหละ หลับต๋าข้าไปก็เป๋นน้ำอย่างนึ่งอะ มีกิ๊กกะ มีกุ๊กกะ อันนี้เปิ้นเติมหนุ่มเติมหยังไดเนาะ สูสมเขาหื้อข้ากะ สูหันข้าเป๋นจะหือ เนี่ย อยู่มาตึงมื้อตึงวันเนี่ย ข้าเลี้ยงสูบ่ดีอะ เอาเข้า เอาเข้าในปดโต้ แล้วก็อันโพธิสัตว์เจ้าก็เลยสะดุดอะ สะย้าน ผมโหป้อหลวงอะ นอนหงายว่ะ แล้วก็เอามือละกุยเข้าตี๋ต๋ามเนื้อต๋ามตั๋ว จ๋นปอหน้าจุหน้าจ้ำ กรรมทั้งสองก็บ่ควรแก่เฮานะ บ่ควรแก่เฮาชอบใจ๋ หญิงคนนี้นี่เป๋นหญิงตี้อันอู้ไหนบ่หันเอกะ ประมาณนั้นน่ะ แล้วก็หลังจากตี๋ป้อหลวงแล้ว โอ้โห นาบุญเปิ้นปรับใหม่อะเนาะ แล้วก็หันไปก็สะดุดผมโหอันเมมันแหมว่ะนะ แล้วก็บุบเมมันแหม แล้วก็อันต่อจากนั้นก็กรรมสองฉันบ่ชอบใจ๋เลย แล้วก็อู้ แล้วก็กระชาก โอ้ ตุ๊ลุงอู้ไปก่อนนะ หนังสือมันยังบ่เถิงเดี๋ยวนี้ สุมาเด้อ แต่จบนี่ละ จะจบละ ถือว่าตนเองเนี่ย ท่านทำร้ายคนอื่น ถือว่าท่านเป๋นป้อหลวง หรือว่าเป๋นผู้ใหญ่บ้าน แล้วก็มาเนี่ยกะ มารังแกกับลูกบ้านข้าเอกะ เอาไปมา จากหั้นมาก็ อันป้อหลวงก็ปิ๊กไปบ้านเฮ แล้วก็อันตางหั้นมาก็มากายหน้าบ้านแถมซ้ำ แล้วอันแม่ญิงคนนั้นก็ตั้งตนประพฤติกรรมดี ตอนนั้นไปก็ตึงมีทุศีล ตอนนั้นไปก็อยู่เป๋นภรรยาของโพธิสัตว์เจ้า เลิกพฤติกรรมเช่นนั้นเองเนี่ย แล้วก็นิทานเรื่องนี้ก็จบลงไป เปิ้นสอนหื้อฮู้ว่า เมื่อภัยมาถึงโต คุณก็มักจะหันสิ่งตี้กระทำผิดถูกอยู่เสมอ วันนี้ขอจบเพียงเท่านี้ สวัสดี จบลงไป ศรัทธาญาติโยม นิทานบ่าเก่าเล่ามาเมินเน่อ อันนี้นะ นิทานธรรม ตึงหมาจิ้งจอกกาเอกะ มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย บางเตื้อบางทีก็ฟังลืมไปลืมมา ลืมเก่าเกยฟังแล้วก็ฟังแถมเพิ่มเติมปัญญาไปเนาะ โอ้ ตอนนี้แดดแสแหล่เน่อ ศรัทธา ฝนจะตก 17 18 ยังหายไปหมด มันมีเข้านะเนาะ มันมีเข้า แล้วก็มันแดดออกแล้ว ก็รอไปก่อนเนาะ ศรัทธาญาติโยม เรื่องฟ้าเรื่องฝนมันเป๋นเรื่องของธรรมชาติ มันจะตกเมื่อใดก็แล้วแต่ อ้าว ต่อไปศรัทธาญาติโยมตังหลาย มีแหมคติธรรมเน่อ ตี้จะมาเล่าสู่จู้กั๋นฟัง อันนี้ก็เป๋นเรื่องของว่า ทำปัจจุบันให้ดีที่สุด นี่ ทำบ่าเดี่ยวนี้หื้อดีตี้สุด อันกำบ่าเก่านี่เปิ้นว่า อันกำก่อน ตี้มันผ่านมานี่ก็แล้วไป แต่เฮาทำวันนี้มันดีที่สุดนะ เป๋นจะใด อาจจะมีโฆษณาเล็กน้อย พออยู่ใน YouTube เน้อ ลองฟังผ่อ ทำปัจจุบันให้ดีที่สุด ทำปัจจุบันให้ดีที่สุด คือหมายความว่าอย่างใด เปิ้นมีคำกลอนย่อยหนาหน่อยเน้อ เรื่องวันนี้ทำให้ดี มีเป้าหมาย ปัจจุบันทำที่ทำได้ไม่คาดหวัง อนาคตมันยังเป็นอนิจจัง รู้หนทาง วางถูกที่ดีนักแล นี่ อันนี้นะ เปิ้นก็ในเนื้อหาสาระข้อคิดนี่เปิ้นก็บอกว่าในอดีตนะ อดีตก็คือความฝันที่ผ่านไปแล้ว แก้ไขบ่ได้แล้วนะ อดีตนี่นะ คือความฝันที่มันผ่านไป แก้ไขบ่ได้สักอย่างแล้ว อนาคตหรือว่าอนาคตะนี่ก็คือสิ่งที่ยังบ่แน่นอน ยังมาบ่ถึงเตอ มันก็ยังกำหนดกฎเกณฑ์หยังบ่ได้นะ ปัจจุบันเท่านั้นที่เป็นสิ่งที่เฮาจะทำได้ จะดีจะชั่วก็อยู่ที่โตทำ จะสูงจะต่ำก็อยู่ที่ทำโตเองเนอะ ในปัจจุบันนี่แหละนะ ในขณะนี้นี่นะ นี่ที่เฮาได้ทำได้นะ ปัจจุบันนี่เฮาทำได้ โดยเฉพาะนั้น การวางแผนงานนะ การวางแผนงาน อย่างทุกสิ่งทุกอย่างจะต้องมีวางแผนงาน เฮาจะไปตี้หั้นตี้นี่ วางเส้นตาง วางอันเส้นตาง วางแผนการเดินทางเนี่ย มันต้องมีวางแผนดู หรือว่าเฮาจะไปตี้หั้นตี้นี่ วางแผนการเดินทาง แล้วก็เพราะฉะนั้น การวางแผนงานนี่ ตี้จะทำหื้อเฮา จะทำอะหยังต่อไปนั้น จึงเป๋นส่วนตี้สำคัญอย่างนึ่งนะ เป๋นส่วนสำคัญอย่างนึ่ง ไทมิดอล สารไบท์เทนนิ่ง ประสิทธิภาพสูงสุด ยับยั้งเอนไซม์ไทโรซิเนส ได้เหนือกว่าไบท์เทนนิ่งตัวอื่นๆ หมอผิวหนังทั่วโลกแนะนำ ใหม่ Galaxy Z Fold 8 อย่างว่าวันพูกเนี่ย ตุ๊ลุงก็วางแผนนะ วางแผนการเดินทาง จะไปร่วมงานบุญ จ้วยกั๋น จ้วยงานตี้วัดผาเงือกพนารามนะ อยู่ในเขตตำบลนครเจดีย์ แล้วก็เป๋นตางผ่านตวยนะ ตางผ่านตี้จะได้ไปร่วมงานฝากฮอมบุญในงานส่งสการตันขาบของไอ้คำขานะ ซึ่งก็เป๋นเปิ้นเดียวเสี่ยวซี้กั๋น ก็จะได้ปิ๊กมาแวะเอาผ้าไตรปัจจัยมาฮอมเปิ้นนี่กั๋นนะ ศรัทธา ในความตี้ว่าฮู้จักมาคุ้นกั๋น เปิ้นเกยขับรถมาส่งตุ๊ลุงนี่นะ อันนี้เฮาวางแผนเนาะ ไปงานได้สองงานนี่นะ ศรัทธาญาติโยมเนาะ แต่ตี้จริงเปิ้นจะเคลื่อนศพสู่สุสานป่าช้าวันตี้ 27 ปู้นนะ ศรัทธา 27 พฤษภานะ อ้าว ถึงไหนแล้ว จึงเป๋นส่วนตี้สำคัญอย่างนึ่ง เฮาจะวางแผนไว้ล่วงหน้าได้ แต่มันก็เป๋นเพียงแค่แผนก๋านตี้เฮาจะทำเท่านั้นแน่ ยังเป๋นเพียงทฤษฎีอยู่ยังบ่ได้ นี่ เป๋นรูปธรรมออกมา ยังบ่ได้เป๋นรูปธรรมออกมา ซึ่งมันก็คือความไม่แน่นอนนั่นเอง นี่ แต่ถ้าหากว่าเฮาสามารถทำหน้าตี้ของเฮาในปัจจุบันนี่ หื้อดีตี้สุด เต็มตี้ตี้สุดนั้นแหละ ได้นั้นก็ อันนั้นแหละก็คือการกำหนดชะตาชีวิตของตนเองในอนาคตะ หรือว่าอนาคตข้างหน้า ในบางครั้งนั้นชีวิตของอาจจะล้มลุกคลุกคลานพ่อง ล้มลุกคลุกคลาน บ่ได้สมดังใจ๋หวังพ่อง บ่เป๋นหยัง เปื้อว่าถ้าเฮาจะฮู้จักวิธีก๋านจะลุกขึ้นมายืนหยัดอย่างมั่นคงได้แล้ว ชีวิตเฮาก็จะปบกับความ จะกำว่าล้มเหลวนี่ได้อย่างใดนะ ก็จะคือว่า ก็คือจะได้ดีอะ บ่มีความล้มเหลว แต่เฮาว่า จงมองโลกในแง่ดีนะ ผ่อโลกในแง่ดี ผ่อคนในแง่ดี เปิ้นมาฮ้ายมาดี เฮาผ่อดีไว้ก่อน แล้วชีวิต เฮาจะดีขึ้นนั่นเอง แน่ ชีวิตจริงต๋อนนี้มันบ่สำคัญแล้วละนะ ว่าอดีตเฮาจะเคยเป๋นอย่างใด หรืออนาคตะข้างหน้านั้นเฮาจะเป๋นไปอย่างใด แต่มันสำคัญในปัจจุบันนี้เองนะ ปัจจุบันจะทำมันยังมากกว่า ตี้จะสามารถกำหนดชะตาชีวิตของเฮาได้ เพราะฉะนั้นผู้ตี้มีความสุข มีความสุขตี้สุดในโลกนี้ นั้นหาใช่เป๋นกะเงินกะทองไม่นะ บ่ใจ้ว่ามีเงินมีทองเป๋นหมื่นล้านแสนล้านน่ะ แต่คือผู้ตี้ทำปัจจุบันและอนาคตของตัวเองฝากไว้กับปัจจุบัน นั่นแหละคือผู้ตี้มีความสุขตี้สุดในโลกนี่ ก๋านทำปัจจุบันหื้อดีตี้สุดนั้นมันบ่ยากหรอก แค่ว่าเฮาทำได้แค่ไหน ก็คือแค่นั้นแหละนะ ตี้ดีตี้สุดสำหรับเฮาแล้ว มันก็บ่จ๋ำเป๋นตี้จะต้องเหมือนใผ จะต้องได้เหมือนใผ แค่ได้ในสิ่งตี้เฮาควรตี้จะได้ในปัจจุบัน แค่นั้นชีวิตก็ดีเกินพอแล้วนะจ๊ะ จะบอกให้ เปิ้นเขียนไว้อย่างอี้นะ ศรัทธา นี่ อันนี้หมายความว่า อดีตแก้ไขบ่ได้ อนาคตยังบ่มาถึงเตอ เอาปัจจุบันไว้ก่อน แน่ เอาปัจจุบันไว้ก่อนเด้อ ศรัทธาญาติโยม ทำปัจจุบันที่ดีสุด อนาคตเฮาต้องดีนะ แล้วก็อดีตเฮาก็จะดีตวยไป คะแนนว่าได้ทำวันนี้ให้ดีที่สุด นี่นะ จงเริ่มทำปัจจุบันนี้ให้ดีก่อน ผลสะท้อนกลับคืนมาจะสาสม ไปฟังโทรมาเด้อ จะสาสม จะกำหนดอนาคตบทบาทตน หมดกังวลในผลกรรมที่ทำมา ผลสนองกลับคืนมาอย่างสาสม ไม่ตกหล่นแม้แต่น้อย ค่อยคุ้มค่า ต้องรับผลที่ดีชั่วตัวทำมา กรรมไม่เคยจะเมตตาละเว้นใคร นี่ อันนี้เป๋นคำกลอนเนาะ ศรัทธาญาติโยม เอามาฝากฝังไว้กับปี้น้องศรัทธาญาติโยมตังหลาย ได้สดับรับฟังกั๋นเน่อ หลังจากตี้ข้อคิดข้อความจบลงไปนะ ตุ๊ลุงก็จะนำเสนอ อันนี้อู้ฟังกั๋นเอาม่วนเน่อ ศรัทธาเน่อ เกยว่าหลายเตื้ออ๋อ แต่บางคนก็ยังบ่ได้ฟัง บางคนก็ได้ฟัง เป๋นกำบ่าเก่าเล่าไว้นะ ของม่วนงันสันเล้า ของใผนี่นะ ของอาจารย์บุญเพลิน ยาวิชัยนะ เปิ้นมอบหมายหื้อตุ๊ลุงโต ตะเมื่องานวัดพระบาทหลายปี๋อะ อันนี้จะอู้เถิงเรื่องจื้อคุณเน่อ จื้อคุณจะดูเมอดูหมอหยังนะ อู้เถิงเรื่องชื่อของคน แหม เป๋นคุณจะใดจะใด ใผจื้อหยังก็ยิ้มไว้เน่อ นะ เป๋นกำม่วนกำงันนะ ใผถือเป๋นจริงเป๋นจัง อย่างจื้อคุณนะมีความหมายโด เปิ้นว่าคนชื่อวันเพ็ญจะเป๋นคนใจ๋เศรษฐีแน่ แม่วันเพ็ญฟังไว้เน่อ จะเป๋นคนใจ๋เศรษฐี ถ้าจื้อวันดีลอ จะเป๋นหยัง จะเป๋นคนใจ๋หวานแถมละ แม่วันดีเน่อ เป๋นคนใจ๋หวาน แต่ว่าคนตี้จื้อวันงานเนี่ย วันงาม วันงาม จะเป๋นคนทำ เป๋นคนใจ๋สูงเนี่ย อันนี้อู้เถิงเรื่องใจ๋นะ ใจ๋ของมนุษย์ ถ้าเป๋นคนจื้อคำมูลลอเนี่ย จื้อคำมูลก็จะเป๋นคนตี้มีใจ๋ แปลว่าเป๋นคนใจ๋บ่หมองว่ะ นี่ ใจ๋บ่หมองก็คือใจ๋ร่าเริง เบิกบาน แช่มชื่นเบิกบาน ใจ๋ตี้ว่ามีความรื่นเริงตลอดนะ บ่เศร้าหมก บ่เศร้าหมอง คนตี้จื้อคำก่อนลอ เจ้าเปิ้นบ่ใจ๋หมองเนาะ คนตี้จื้อคำก่อนลอ จะเป๋นจะใด จะเป๋นจื้อคนตี้ว่ามีจื้อว่าชื่นบาน ชื่นบานหวานใจ๋อะนะ ศรัทธา ใผจื้อคำก่อนจะเป๋นคนตี้ใจ๋หวานเนาะ น้อยใจ๋หวาน หนานใจ๋เย็น อย่างเปิ้นว่านะกะเนาะ แล้วก็คนตี้จื้อคำปันเนาะ นี่ คำปันจะเป๋นคนใจ๋กว้าง นี่ เปิ้นว่าใจ๋กว้างเหมือนแม่น้ำปิง นี่ เปิ้นว่านะ ใจ๋กว้าง คนใจ๋กว้างนี่คนบ่ใจ๋แคบนะ มีใจ๋โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่แบ่งปัน คนตี้ตุ๊กข์ไร้เข็ญใจ๋ คนตี้ด้อยโอกาส อันนี้ใจ๋กว้าง เอาหื้อเปิ้นไป อี้นะ คนตี้จื้อลำพันธ์ แน่ จื้อลำพันธ์นี่จะเป๋นคนจาใด เป๋นคนตี้ว่ามีใจ๋ประเสริฐ นี่ คนจื้อลำพันธ์เป๋นคนใจ๋ประเสริฐเน่อ แล้วก็คนตี้จื้อลำเจิดเนาะ จะเป๋นคนใจ๋ใส นี่ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเน่อ อันนี้ คนลำเจิดนี่จะเป๋นคนใจ๋ใส คนตี้จื้อลำไพนี่จะเป๋นคนใจ๋บ่ดำ แน่ เป๋นคนใจ๋บ่ดำนะ โอ้ หลายเหมือนกั๋นเน่อ Envy Apple ที่สะท้อนตัวตนในแบบคุณ สัมผัสแห่งความเหนือระดับ ชีวิตพี่มันก็เหมือนความรักเลยน้อง ก็ฟังเอาม่วนนะ ศรัทธาญาติโยมเนาะ ตุ๊ลุงจะดูเมอดูหมอนะ แต่ว่าไปต๋ามหนังสือของอาจารย์บุญเพลิน คนตี้จื้อทองคำเหรอ ก็เป๋นคนตี้ใจ๋ดี คนตี้จื้อทองศรี ก็เป๋นคนตี้ใจ๋ว่องไว ใจ๋ว่อง เนี่ย แล้วก็คนตี้จื้อทองก้อน คนจื้อทองก้อนนี่จะเป๋นคนใจ๋มีศีล นี่ คนตี้จื้อสมศรี ก็เป๋นคนตี้ว่าเป๋นคนใจ๋บุญ เนี่ย คนใจ๋บุญ สุนทาน โหมกิ๋น โหมตาน อาบน้ำฟังธรรม ภาวนา ซ่าเข้ากำ ตักบาตร หยาดปก อี้กั๋นนะ คนใจ๋บุญ คนตี้จื้อสมบูรณ์นี่จะเป๋นคนใจ๋ใหญ่แถมแล้ว แน่ คนใจ๋ใหญ่ คนตี้จื้อสมใจ๋ก็เป๋นคนตี้สมใจ๋งามว่ะนะ คนใจ๋งามนะ คนจื้อสมใจ๋นั่นน่ะ เอาแถมหน่อย คนตี้จื้อบุญกำเหรอ โอ้ย บุญกำ บุญจู เป๋นคนตี้ว่า คนจื้อบุญกำนี่เป๋นคนตี้ว่าใจ๋โม่น แน่ ใจ๋โม่น ใจ๋งานนี่จ้ะเนาะ โม่นงานสันเล่า คนตี้จื้อบุญด่วนเนาะ เป๋นคนตี้ เป๋นคนใจ๋มั่น แล้วก็คนตี้จื้อบุญปันเน่อ แม่บุญปัน เป๋นคนตี้ใจ๋เย็น นี่ ใจ๋เยือกเย็น จบ ศรัทธาญาติโยม เป๋นกำโม่นกำงานกำหลิ้นเน่อ ศรัทธานี่นะ จบลงไป กำโม่นกำงานของอาจารย์บุญเพลิน ยาวิชัย เอามาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลายเนาะ ก็หื้อศรัทธาบางคนนะก็ มันเป๋นกำบ่าเก่าเล่าไว้ กำโม่นกำงานพ่อง กำแต๊ก็มี กำหลิ้นก็มี ก็สูนกั๋นไปเนาะ ศรัทธา ได้ศึกษาฮ่ำเฮนมาเนาะ ซ้ำเตอก็ข้อคิดตางธรรม เอานำธรรมคำสอนหื้อศรัทธา เอาธรรมมาเตสน์มาเตสนานะ เหมือนกับตางครูบาอาจ๋ารย์นี่เฮาฟังเปิ้นก็โม่น โม่นอกโม่นใจ๋ นำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้านี่มีนักมีหลาย เฮาก็ศึกษาฮ่ำเฮนไป สมัยแต่ก่อนครั้งพุทธกาลเนี่ย มีตุ๊เจ้าตุ๊นนึ่งเนาะ ไปศึกษาฮ่ำเฮนเนาะ ปู้นน่ะ เมืองตากศิลาปู้นน่ะ ทิสาปาโมกข์ปู้นน่ะ เปิ้นจะเฮนสัง เฮนเล่ห์เหลี่ยมของแม่ญิงว่ะ สุภาพสตรี ตี้จะมาหลอกลวงนี่นะ เฮนได้ตึง 4 ปี๋จ๋นจบปริญญาอย่างว่านะกะ เฮนจบมาละ 4 ปี๋ก็เตียวปิ๊กบ้านปิ๊กเมืองโด ตุ๊เจ้าหนุ่มนั่นนะ ไปเฮนศึกษาเรื่องเล่ห์เหลี่ยมของแม่ญิงร้อยเล่มเกวียนน่ะ มันจะมาลายใดก็เนี่ย ผ่ออย่างมาโดยนะ เตียวสันถีแลดตุงแลดนามากะ ปอดีก็มาถึงชายทุ่งแห่งหนึ่ง ก็ไปปะใส่แม่ญิงคนหนึ่งว่ะ แม่ญิงคนนั้นก็ถามว่า ตุ๊ปี้ไปไหนมาเจ้า เอ๊ะกะ โอ้ ก็ไปศึกษาฮ่ำเฮียนเนี่ยละ เนาะ ศึกษาฮ่ำเฮียนเนี่ย ร้อยเล่ห์เหลี่ยมของแม่ญิง สูเขาเนี่ยกะ โยมเขาเนี่ยกะ เอ๊ะกะ เพราะเรื่องตอนนี้มันจะมาลายใดเนี่ย ฮู้หมดอะ พบกับง่อนหมด ไปประมาทแม่ญิงเนี่ย เตียนหิมตางเนาะ มันจะมารายได้มาหมดละ ก็เลยฮู้หมดละ ลึกตื้นหนาบางเนี่ย แม่ญิงคนนั้นก็ว่า แน่ใจ๋กาตุ๊ปี้ ลองผ่อสักตั้งบ่ มา เอาอย่างใด ตบผาบเสร็จแล้วนี่ตอนนั้น แม่ญิงคนนั้นก็ลุยไหล่เข้าไปก็หวันแอ่ว สะตืดผ้าออกติ๊กๆ อะ ตุ๊เจ้านั้นก็ตกใจ๋น่ะวะ ป่อยอะ ป่อยอะ เดี๋ยวเปิ้นมาหันใส่นะ ป่อยอะ ป่อยอะ ตึงป่อยเด้อ อีตัวนั้น โอ้ สุมาเต๊อะ แม่ญิงคนนั้นก็เอิ้นคนนั้น จ้วยหน่อย จ้วยหน่อย ตุ๊เจ้านั้นก็ตกใจ๋ ตุ๊ปี้ก็ตกใจ๋เนาะ ตกสปางแล้วนี่ เอ้า ยี่หื้อดีน่ะ ยี่หื้อดีน่ะ ถ้าคนเฒ่ากาหนุ่มกำลำไม้ตังบ้านตังจองได้ยินเสียงแม่ญิง จ้วยหน่อย จ้วยหน่อย เป๋มุยเป๋มีด เป๋หยังมาก็บ่ โอ้โห ใก้เข้าก็ เฮ้ย ยี่หื้อดีน่ะ ยี่หื้อดี ตุ๊เจ้าตกสปางเนาะ แม่ญิงคนนั้นก็ ตุ๊ปี้ก็วิ่งตกลงน้ำบ่อหากายน่ะ วิดตกลงน้ำบ่อว่ะ ตุ๊เจ้านะ ตกสปางเนาะ เยียะหยังก็บ่จ๋า ลุยไหล่ตกน้ำบ่อมันตุ้ม น้ำบ่อมันจะลึกเก่านะ โต คนเฒ่าคนแก่มาก็ มึงฮ้องหยังอีกละ เฮ้อ มึงฮ้องหยัง ใผเยียะหยังมึง อะ ตุ๊เจ้าตกน้ำบ่อ ว่า ปุโต โอ้ จ้วยกั๋นเน่อ จ้วยกั๋นเน่อ ว่า ปุโต หิมดีอะ เนี่ย แล้วว่าตั๋วเก่งได้ ว่าเฮนมาจบอะ มาก๋านแม่ญิงข้างตาง เอ๊ะ แค่แหละเนาะ มาเล่าเสริมเน่อลุงเน่อ มาเล่าเสริมนะ เป๋นความฮู้เนี่ย เปิ้นว่าเก็บไว้ในใจ๋นะ ว่าผ้า เปิ้นว่าผ้าคลุมเอาไว้ในฝัก คนรักเปิ้นเอาไว้ในใจ๋ จะไปอันไปปุขุนใส่เปิ้น ซ้ำเติมนี่เฮาผ่อเปิ้นเป๋นคนนี่ ม.ศ. ผ่อศรี มีสง่าราศี ไปศึกษาประวัติเปิ้น ปุโธ่ เปิ้นจบปริญญากั๋นเลยนะ โอ้ คนนั้นเนี่ย ปุโธ่ โอ้ เปิ้นเก่งภาษาอังกฤษ เอ้ย มันเป๋นจี้ลู่ศรัทธา นี่จะไปประมาทนะ คนเฮานี่นะ โอ้ คนนั้นซ้ำเติม โธ่ ผ่ออย่างสุมาน่ะ ผ่ออย่างนั้นคนเป๋นขี้เหล้านะ ปุโธ่ แล้วน้ำปื้นเปิ้นมีเงินมีทอง เอี้ย มันใจ้แน่เนาะศรัทธาเนาะ ฉะนั้นก็อย่าไปประมาทผู้คน ว่าเป๋นคนอย่างอั้นอย่างอี้นะเนาะ ศรัทธา คนเฮานี่มันมีความสามารถไปคนอย่างคนอย่าง เหมือนกับรถคันนึ่งนี่นะ สำคัญกู้อย่างนะรถนี่นะ รถนี่สำคัญหมดอะ ตึงแว่น ตึงหยัง พวงมาลัย ตึงเกียร์ ตึงเบรก เอี้ยนะ ตึงไฟ ไฟเลี้ยวก็สำคัญ ก๋านเปิดไฟเลี้ยวก็อย่างว่านี้ ตี้สำคัญตี้สุดก็คือน้ำมัน นี่ เจื้อเพลิงมันนี่นะ ศรัทธา รถจะงามปานใดก็ต๋ามเต๊อะ รถเบนซ์ก็ต๋ามเต๊อะ BMW ก็ต๋ามเต๊อะนะ รถกาเป๋นแสนเป๋นล้านก็ต๋ามเต๊อะ ถ้าบ่มีน้ำมันนี่มันก็บ่แล่นน่ะ ถ้าบ่มีน้ำมันมันก็บ่แล่น หัวใจ๋สำคัญมาเนาะ เดี๋ยวยังบ่แล่นยาตุ เปิ้นใจ๊พลังไฟฟ้า พลังนะ รถไฟฟ้าก็ถูกอ่ะ เดี๋ยวนี้เปิ้นใจ๊พลังเนี่ย โซลาร์เซลล์เนี่ย มันก็มีหมดอะนะ เปิ้นคิดค้นขึ้นมา แต่มันก็ยังบ่แน่นใจ๋เต้ากับพลังงานน้ำมันเนี่ยเนาะ ศรัทธาเนาะ มันแต่ใดแต่เดิมมาแล้วลอนะ ฉะนั้นก็ฝากฟังไว้เนาะ ตอนนี้ตุ๊ลุงก็อู้มาก็จะเป๋นเวลาอยู่ จบเวลาปอดีกั๋นเนาะ ศรัทธาเนาะ สิ่งใดผิดพลาดไปก็สุมาอภัย รายก๋านตุ๊ลุงเนี่ยมันจะมีสองจังหวะนะ มีตึงแห้งชามน้ำชามเน่อ มีตึง FM และ AM มีตึง เปิ้นเรียกว่า มีตึงสดตึงแห้งเนี่ยเนาะ ผสมผสาน ขนเอาวัตถุดิบในตุ๊ลุงเนี่ยนะ เอามาเล่าสู่จู้กั๋นฟัง ฉะนั้นศรัทธาญาติโยมตังหลายก็ฟังไป ในวันจันทร์หน้าตุ๊ลุงก็เซาะมาแถม หน้าก็วันจันทร์หน้าก็เซาะมาเล่าสู่จู้กั๋นฟังแถม วันนี้ก็จะคืนเวลาหื้อกับตางสถานีเน่อ ตาง JJ ตางเฝ้าเคิงอยู่ตางลุ่มก็แต๊ดสัญญาณไปหื้อ JJ เนาะ แล้วก็ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายเน่อ หื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลงเน่อ อาจ๋ารย์ท่านพระครูโสภณปริยัติ ด็อกเตอร์ บอกว่ากิ๋นข้าวลำน้ำแหลว กิ๋นข้าวลำน้ำแหลวนะ ก็ขอหื้ออยู่ดีมีสุขกั๋นจุคนจุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง